ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญ คนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้เปิดวิทยุฟังกั๋นตังหอตังเฮือนตังบ้านตังจอง ในรายก๋านเมื่อแลงต๋อนบ่ายก็มาพบปะกับรายก๋านสารธรรมยามบ่ายเน่อศรัทธา ซึ่งก็จัดรายก๋านดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ส่งกระแสกระจายเสียงไปตี้เคิงส่งใหญ่เนาะ แม่ข่ายใหญ่ก็ตี้วัดปากทางเจริญ วัดปากตางเจริญก็กระจายไปตางแม่แจ่ม ไปตางเมืองฝาง ไปตางองคโลงในเมืองเอ๊ะกั๋นนะ ก็ฟังกั๋นไป รายก๋านตุ๊ลุงก็จะมาปบปะกั๋นสองบ่าย บ่ายวันจันทร์ บ่ายวันก๋านเนาะ ต่อจากหั้นวันพูกก็ฟังก๋านสนทนาธรรม ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ดำเนินรายก๋าน ผู้ร่วมรายก๋านก็เมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี โต้ พูกรายก๋านตี้น่าสนใจ๋เน่อ ศรัทธาญาติโยมตังหลาย ก็มาปะกั๋นวันนี้ก็ตรงกับวันนี้วันตี้ 30 แล้วเนาะ วันอังคารตี้ 30 เดือนสิงหา พูกแถมวันนึ่ง 31 ก็จะสิ้นสุดเดือนสิงหา เดือนแห่งวันแม่เนาะ ก็จะจากเฮาไปเน่อโลงเน่อ จากไป ปี๋หน้ามันก็มาแถม แต่มันก็ไปเป๋นแถม พ.ศ. นึ่งเอ๊ะกะเนาะ วันเวลาก็ล่วงเลยผ่านไป ศรัทธาญาติโยม ก็เดี๋ยวก็ศุกร์ ก็เดี๋ยวก็เสาร์ได้ ก็เดี๋ยวก็วันศีล เดี๋ยวก็วันพระ ก็เป๋นหยังเนาะ วันเวลามันล่วงเลยผ่านไป ก็ไปต๋ามวัย เฮาก็แก่เฒ่ากั๋นไปตึงวันตึงวันเอ๊ะนะ ต่อไปก็จะขอบคุณตางสถานีคลื่นบุญกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 เถิง 17 เนาะ 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์นะ โซนใต้สายใต้นี่ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ แต่เจ๊าก็ฟัง ตุ๊ปี้เลินอู้ก็ปิ้นตาดิโมน ตุ๊ลุงก็ฟังจ๋นจบ ฟังเปิ้นอู้ กิจกรรมตี้ผ่านมาตะวาพ่องก้าอี้นะเนาะ เรื่องโรคภัยไข้เจ็บเนี่ย โอ้ ก็เปิ้นอู้โมน เฮาก็ได้ยินซ้ำนะ ได้ยินเกี่ยวกับครูบาอาจ๋ารย์ โอ้ เจ้า ต้านเจ้าคุณเขา ต้านพระครูเขา ได้ฟังซ้ำ ก็โมนอกโมนใจ๋ ตุ๊ปี้เลินเปิ้นมาฟื้นความจ๋ำ ตุ๊ลุงก็ฟัง อู้โมนนะ แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ เปิ้นก็องคโลงในเมืองนี่ก็ฟังกั๋นไป ศรัทธาญาติโยม อากาศก็บดๆ แดดๆ เน่อ ฝนก็บ่ตกตางใดเน่อจ๊ะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลายเนาะ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ ศรัทธานะ ตี้เปิ้นเปิดฮับก้องเกาะกิ่วเอาสัญญาณเนาะ รายก๋านภาคต๋อนบ่ายนี้ไป ก็มาฟังกั๋นไป ศรัทธาญาติโยม แต่ละวันแต่ละวัน เฮาก็ได้ฟังครูบาอาจ๋ารย์นะ บางต๋นบางองค์เปิ้นก็เก่งในก๋านบรรยาย บางต๋นบางองค์เปิ้นก็เก่งในตางงานมรดกธรรม เตสน์น้ำเตสน์ธรรม เอกอะ บางต๋นบางองค์เปิ้นก็สัปปะเนาะ เตสน์บรรยายก็ได้ เตสน์เมืองก็ได้ มีหั้นสัปปะเนาะ ก็เป๋นอาหารใจ๋เนาะ เป๋นอาหารใจ๋ อาหารก๋ายเฮากิ๋นวันในสองคาบสามคาบไป แต่เฮาฮับอาหารใจ๋จากครูบาอาจ๋ารย์นี่ ศรัทธาญาติโยมตังหลาย อาหารก๋ายได้กิ๋นบำรุงร่างก๋าย อาหารใจ๋กั๋นเฮามีธรรม มีธรรมะในใจ๋เนาะ บางเตื้อบางทีนี่ จิตใจ๋เฮาก็วนก็วายละส่ำละสายนะ เฮาได้มาฟังธรรมครูบาอาจ๋ารย์ ตุ๊นนั้นก็ว่าอู้ไปทำอย่างนึ่ง ตุ๊นนั้นก็อู้ไปทำอย่าง ก็ม่วนบันเทิงในธรรมนะ มันก็ผ่อนคลายไปนะ ทำหื้อเฮาได้ปล่อยวางเนาะ ปล่อยวางหยังต่างๆ ตังหลาย ครูบาอาจ๋ารย์เปิ้นมา ธรรมะอี้นะเนาะ ศรัทธา เป๋นอาหารใจ๋ของเฮา กั๋นเฮาได้ฟัง เฮาเกยฟังอะเนาะ กั๋นได้ฟัง เอ๊ะ ตุ๊เจ้าตุ๊นนั้นเมื่อไหน ดักวิทย์นี่นะ ซ้ำเตื้อก็อินเทอร์เน็ตก้า อีกอะ ซ้ำเตื้อก็ไฟฟ้าดับก้า มันมีหลายสาเหตุนะหลวงเนาะ หลวงพ่อนี่ก็จะฟังท่าเดียวอะ แล้วอันตี้มันได้ยินออกจากวิทยุมันหลายสาเหตุเนาะ ไฟฟ้าดับก้า เนี่ย หรือว่าอินเทอร์เน็ตบ่ดีก้า เน็ตเปิ้นลุ่มก้า ตุ๊เจ้าเปิ้นเมยก้า มันมีอันสัปปะเนาะหลวงเนาะ ก็เป๋นหยัง ต๋อนนี้ก็มากั๋นละ ครูบาอาจ๋ารย์ก็ดีอกดีใจ๋ตี้ได้ยินเสียงตุ๊ปี้เลินตวย ก็จะฟังกู้กำ ตุ๊ปี้เลินเปิ้นใจ๋ดี วันนั้นก็ไปแอ่วหาเปิ้นเนาะ ตุ๊ลุงก็จะว่าอันนี้ก่อนเน่อ พ่องก็ได้ยินแล้วกำ เอาวามกำ ก็เดี๋ยวจะเตสน์ธรรมปอนานปันอยู่เน่อ ปอนานปัน อินมาศ แม่ฟอง แม่จันฟองเนาะ เดี๋ยวจะเตสน์ธรรมอยู่ เอานี่มาว่าขันได้หน่อยนึ่งบ่เนาะ เดี๋ยว เอาไว้กำลุนกั๋นเนาะ ไว้กำลุนก็ว่า มันอยู่ในเน็ตนะ ของนิกร ชัยน้อย กอไก่ถึงฮอนกฮูกนะ ก็เข้าท่าดีเหมือนกั๋นแหละนะ ลองว่าผ่อหน่อยเนาะ เปิ้นว่ามันสุดยอดเลยนะ แบบเฮียนกอไก่ถึงฮอนกฮูกนะ ฉบับผู้ใหญ่นะ มันมีความหมายดู มีความหมายในตั๋ว ขอหื้อเป๋นเปื้อนกั๋นตี้ดีต่อไป ต่อติดต่อกั๋นกาลนานไปเทิน กอไก่นี่เปิ้นหมายถึงหยัง กอไก่ก็เก็บสิ่งตี้ดีๆ ไว้ในจิตในใจ๋ นี่ ก่อนไก่เอาสิ่งตี้ดีๆ นั่นนะหลวงเน่อ ขอไข่นี่ก็คือเข้าใจ๋กั๋นเนาะ คนเฮาถ้าเข้าใจ๋กั๋นอยู่ไหนก็ม่วน ถ้าบ่เข้าใจ๋กั๋น บ่ไว้วางใจ๋ก็อยู่กั๋นบ่ม่วนเนาะ ต้องเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น แล้วคอควายเนาะ คอควายเข้านา คอควายนี่ คอยจี้นำจี้แนะในสิ่งตี้ดีๆ อะ นี่ มันมีความหมายนะ ยะสระ งองูนี่ก็งอเมื่อฮู้ความผิดนะ เมื่อฮู้ว่าผิดนะ ก็งองอนกั๋น จอจานนี่แปลว่าจริงใจ ไม่เสแสร้ง จริงใจไม่ใช่จริงโจ้ จริงอกจริงใจ๋ซื่อสัตย์ต่อกั๋นนี่กั๋นนะ ชอชิง นี่ ชอชิงตีดัง ชอชิงแปลว่าเฉยเมื่อใจร้อนนะ ข่มกิเลสไว้เน่อ กั๋นเฮาใจ๋ฮ้อนนี่นะ นับ 1 ถึง 10 นะ อดสามเตื้อเป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐี เปิ้นว่า แล้วชอช้างนะ ช่วยเหลือกั๋น เฮาช่วยเหลือกั๋น ปี้น้องศรัทธาเฮา ล้านนาเมืองเหนือเฮายังอยู่ดีสบายอยู่ มีน้ำท่วมก็เล็กๆ น้อยๆ ลองไปผ่อต่างประเทศปากีสถานเนี่ยนะ ศรัทธาเอ้ย เปิ้นส่งคลิปมาหื้อผ่อ เฮือนนี่ไหลน้ำหมดอะ เป๋นดีอินดู คนต๋ายโลมเป๋นปันนะ โอ้ ก็ฝนยังมาดีแต๊ ถะถากดอยออกมาน่ะ ดอยเหวิงเป๋นดอย เป๋นดอย มันดินสไลด์ อันตรายเน่อศรัทธา แล้วก็ตางบ้านเฮาเมืองเฮาอยู่ดีกิ๋นหวานกั๋นอยู่เนาะ นะ อยู่โดยเอื้อเฟื้อเผื่อแผ่กั๋น ช่วยเหลือกั๋น ซอโซ่ซื่อสัตย์ต่อกั๋น ยอผู้หญิงก็อย่าดีกั๋น ไปผิดป้องหมองใจ๋ เฮาปี้น้องกั๋น ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง หื้อฮักกั๋นแปงกั๋น แล้วก็ ปอปา บอใบไม้ โห ก็ในมดมันเลินไปเฮ้ย โอ้ มันเลินไปเนี่ย ต่อเด็กดูแลกั๋นนะ ดูแลผ่อก้อยกั๋นเน่อ คนเฒ่า แม่ญิงคนเฒ่าป้อจาย ใจ๋ใส่ดูแลกั๋น อยู่กั๋นกุ้มเฒ่าเต้าต๋าย เปิ้นว่านะ อยู่กั๋น ใจ๋ใส่กั๋น อย่างป้อแม่ตุ๊ลุงมาเนาะ แม่ตุ๊ลุงปิ้นออดๆ แอดๆ นะ อี่ป้อนี่ใจ๋ใส่อยู่แควดแควดอะ เออ อี่ป้อไปก่อนว่ะ อี่ป้อไปก่อนว่ะ เออ อี่ป้อนี่อายุหนุ่ม 66 ก็แต่เนี่ย อี่แม่นี่ 88 อะดู ไปนำจัดหลายปี๋ ซื่อสัตย์ต่อกั๋น ดูแลกั๋น ต่อเต่าติดต๋ามข่าวคราวเนี่ย ลูกหลานเขาไปอยู่ตางอื่นนะ ไกลปี๋นี้บ่ติดต๋ามข่าวคราวลอ เขาปออยู่ปอกิ๋น เออ ไอ้นั่นเนาะ ถอถุงไถ่ถามความสารทุกข์สุขดิบ อยู่ดีมีสุขเนาะ ทอทหารทำหื้อเปิ้นสบายใจ๋ นี่ ทอธงนี่เหรอ เธอคือเพื่อนฉัน เพื่อนเรา เดี๋ยวๆ จบแล้วลูก นอหนูเนี่ยน้ำใจ๋เนาะ น้ำใจ๋มีหื้อกั๋นเสมอเนี่ย หื้อมีน้ำจิตน้ำใจ๋กั๋นเต๊อะเนาะ ศรัทธาเนาะ มีน้ำจิตน้ำใจ๋แบ่งบ่ายหากั๋น น้ำใจ๋ขี้น้ำมอกน้ำห่าเนี่ยมา อันนั้นนี่เสียงตีอะลูกเอ้ย น้ำใจ๋เหมือนน้ำห่า เอา น้ำใจ๋ต่อไป บอใบไม้ แบ่งปันความสุขความฮักหื้อกั๋นเน่อ แบ่งปันน้ำใจ๋กั๋น ปอปาปลอบใจ๋เมื่อท้อ จะไปท้อถอยเน่อ ยามจนมึงอย่าท้อ หลวงพ่อคูณว่า ยามมั่งมี เนี่ย แปลว่า ยามมั่งมีอย่าเหลิงไง ผอผึ้งเผื่อแผ่ความสุขให้กั๋นและกั๋น ฝอฝาฝากผีฝากไข้ได้ นี่ ลูกเต้าเหล่าหลานเหลนเน่อ ป้อแม่นี่เป๋นพระเจ้าคิน เปิ้นฝากผีฝากไข้ เวลาเปิ้นลุ่มหายต๋ายจากเนาะ ทำบุญอุทิศหื้อเปิ้น พอพานพูดจาดี ปิยวาจานะลุงเน่อ อู้ม่วนจ๋าหวานกับลูกกับหลาน ไปอู้อย่างผ้าบักเหล็ก จื้อ อันเปิ้นแปลว่าหยังผ้าบักเหล็กอะ มันอู้แข็งนะกะเนาะ มันอ่อนหวานอะ อู้อย่างผ้าบักเหล็กอะ ฟอฟัน ฟังกั๋นเสมอนะ ฟังกั๋นนะ แล้วก็พอพา พอสำเภา ภูมิใจในตัวคุณ ดูมันมีความหมายหมดนะลุง มอม้าเหรอ มวย เออ บ่ใจ้ บ่ได้ มองโลกให้กว้างนะ ก็มวยก็ถูก มันก็บ่ใจ้มอม้านะ นี่ดูก่อน ยอ ยิ้มเสมอเมื่อเจอกัน ยิ้มนะลุงเนาะ ยิ้มแย้มแจ่มใสนะ กันแล้วว่าถ้าเฮายิ้มไว้นะ โลกจะสดสวยงามนะ จะคลายความตึงเครียดนะ เวลาเฮาหน้าบึ้งใส่กั๋นเนี่ย มันจะโมนนะลุงเนาะ สงครามเงียบดู สงครามเงียบตึงบอก ตึงผ่อหน้ากั๋น หน้ากึกมึก ปะโถ หน้านี่เก๋าเหงาวะนี่ ว่าอย่างโง่โศก ยอ ยิ้มให้กันเสมอเมื่อเจอกัน รอ รักคุณที่เป็นคุณ ให้มันหน่อยเดียวลุง รอ รัก รอ ละเอียดอ่อนกับความรู้สึก วอ ไว้วางใจกัน สอ คอ ศาลา ศึกษานิสัยที่แท้จริง สอ ส่งความสุข ส่งเสริมความสนับสนุน หอหีบ ห่วงใยกัน เป๋นห่วงเป๋นใยกั๋นเน่อ ศรัทธา บางคนเนี่ย ศรัทธา ตุ๊ลุงมาฟังผ่อนะ เปิ้นโทรมาในรายก๋าน ตุ๊ลุงก็ฟังเสียงป้อยจะดี แต่ว่าเปิ้นเดินเหินไปไหนบ่ได้ก็มีนะ ศรัทธา ติดตั๋งติดเต็นท์ แต่ว่าเปิ้นก็ใค่อู้ใค่จ๋ากับอีกอะ นะ มันเป๋นอย่างอั้น ดูเฮาฟังเปิ้นเหมือนกับเปิ้นเจ็บเป๋นเนี่ยกะนะ แล้วก็หอหีบ ห่วงใยกัน ออ่าง ออ่าง เอาใจเข้ามาใส่ใจเรา เอาใจเขามาใส่ใจเรา แล้วก็ฮอนกฮูก เฮฮากับคุณได้ทุกเวลา จบ ศรัทธาญาติโยม ต้านรองประธานชวลิต สมตันนะ สกาย 3 แท็กมา ขอบคุณเด้อ สกาย 3 เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรม แต่เจ้าก็กราบขอบคุณในเมตตาบารมีธรรม ในหลวงป้อต้านพระครูบัณฑิตวรพิพัฒน์นะ เจ้าอาวาสวัดตุ่นแหนหลวง เปิ้นมาสนทนาอู้จ๋า มาปบปะกับหลวงป้อ ลุงมาก็ซุบกับตุ๊ลุงก็โปรดโอ้ อู้กั๋นจัดมื่น เมตตาธรรมหลวงป้อต้านพระครูเชาเนาะ ก็ขอบคุณเด้อตี้เปิ้นเอาปาตะมาเหยียบบนดอยน้อย เป๋นมงคลเนาะ เป๋นมงคลแต๊ๆ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงจะเตสน์ธรรมก็บ่ยาวสักเต้าใด ก็เป๋นธรรมสังขารไม่เที่ยง มันก็บ่ยาว ของป้อหนานปันเน้อ ป้ออาจ๋ารย์ แล้วก็แม่ฟอง แม่จันทร์ฟอง อินมาศ เปิ้นอยู่ท่าดอนชัยปู้นเน้อ ท่าดอนชัย อำเภอแม่ทา อันนี้จะเป๋นผูกตี้สี่แล้วกั๋นเนาะ ก็เดี๋ยวยังจะเตสน์แถมผูกนึ่งอยู่นะ แต่อันนั้นเป๋นของตุ๊ปี้สมเพชร ปัญญาโนปู้น วัดป่าไผ่บ่อทองนะ หังตุ๊ปี้นี่ก็จะเตสน์ปริศนาธรรม ปริศนาธรรม สี่คูณหาม สามคูณแห่ เกยมาในหลวงเนอะ เดชตายปัญหานะ แปลว่าหยังไงนะ ไม้ใกล้ฝั่ง ปริศนาธรรม สี่คูณหาม สามคูณแห่เนอะ เอาละ ต๋อนนี้เตสน์ธรรมของป้อหนานปันก่อนเนาะ ป้อหนานปันก็เกียมน้ำหยาดไว้เนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพสังขารา อนิจจาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม งานเขาดำมนต์เศร้า เล่าจากลา เล่าจากลามรณะกลาภาคลาละพรากอินทรีย์ บ่กี่นาทีข้างหน้าคงถูกไฟกลาโหมลง เหลือแต่คงว่างเปล่า เป๋นฝุ่นหญ้าเต้าธุลี ละความดีตี้สร้างหื้อพร่ำอ้าง ควรหากกะไก่ลับต๋าขอฟ้าหายละฟ้าจ้อยวอย ควันไฟลอยบนอากาศ ขอบุญหากตี้ทำได้ ขอได้นำต้านเจ้าได้ต้องเต้าลอยวน สู่เมืองบนจั๊นฟ้า อย่าได้รอท่า ขอบุญ ขอบุญตันจุดจอดปราสาทจอ ปราสาทยอดโขงสวรรค์ หื้อสุขสันต์บ่เศร้า ขอต้านเจ้าว่าไปดีแด่เต๊อะ อนิจจาวาตสังขารา โสตุจนา ศรัทธาตังหลายตังหญิงจาย ป้อแม่ตังหนุ่มแก่ เอาอาคณะศรัทธามวลมิ่ง อันว่าสรรพสิ่งนานา สังขาราในโลกย่อมวิปยุคแปรเปลี่ยนไป บ่มีอันใดนั้นเล่า จักอยู่ต่อ ต่อเต้าตี้คา สังขาราบ่เตี้ยง ฮู้ความเงี่ยงแปรไป อันว่าโลกตะลมกลมใบนี้ใหญ่กว้าง บ่อาจอ้างกณนา อันว่าเฮาลาจู้ผู้อาศัยอยู่นอนนุน ยังฮู้หมุนเกลียวรอบ หมุนเวียนครอบตั๋วเอง อันว่าวังเวงเปลี่ยนแปรผัน คืนและวันเคลื่อนคล้ายตุ๊กนาตี อันว่าดวงสุรีแผดกล้า ส่องโลกราตรีคำพรยังโคจร ลับฟ้าหายลับฟ้าเมฆา อันจันทรา จันทราเลื่อนนา ลอยเลื่อนยังค่อยเคลื่อนไกลกลา จากหน้าผาฟ้ากว้างบ่อาจอ้างวันคืน บ่อาจยืนค้างอยู่เคียงคู่หมู่ดวงดาว เถิงกาละคราวต้องจากก็ต่างจ๋ำพรากจราจร อันว่าน้ำสาครแม่น้ำยังลู่ล้ำหวั่นไหว อันเลื่อนคลำกั๋นเน่อ เปลี่ยนแว่นต๋าก่อนเน่อ ลุงเน่อ เปลี่ยนแว่นต๋าก่อน เถิงไหนอ่ะ เดี๋ยวก่อนเน่อ เปลี่ยนแว่นต๋าแล้ว เปลี่ยนเรื่องแล้ว อันสาครนั้นน้ำยังเคลื่อนล้ำไหลวน อันทะเลเสสนฟ้ากว้าง ยังฮู้สร้างเปลี่ยนสีว่าเดือนวันปี๋ คืนค่ำก็ยังพร่ำว่าจะลา อันว่าแผ่นพระสุธาน้ำไตอันหนาได้ 240,000 โยจนะกะนะนา ยังฮู้เววาไหวหวั่นสะต้านเลื่อนลั่นฟันคลอน ไตสาครปั่นป่วน เป๋นคลื่นด่วน ไตทะเลซัดคะเนเข้าฝั่ง ตังโต๊ะตังและสิ่งของ บ้านเฮือนกองใจ๊ฝั่ง สึนามิตังปังตะลาย ตังหญิงจายใหญ่น้อยตัง ต้องกากาดก้อยมรณา สัตว์นาขึ้นสัตว์ปากั๋นนำ ความนาต่ำลงดิน ดับจีวินเกลื่อนกลาดแสนอนาถเวทนาจา 26 ธันวาส่งต๋าย 2547 นะ คล้ายก่อน คล้ายก่อนสิ้นปี๋ เป๋นดิตถี 8 โมงเจ๊าแสนลวดลาว และก็มาเศร้าใจ๋ ต้องฟ้าใสหมองหม่นทะเลป่นเย็นวอยคลื่น ลอเคลื่อนลอเคลื่อนลอยสัตว์สาดบนชายหาด เหมือนมีภัยนะนางนกใหญ่นางนกนางแอ่นก็บินแล่นพละหนี เหมือนขาจีพร่ำมาฮู้ว่ามีภัยมูกหมู่จักเกิดมีบนนาทีนะแม่น้ำนะ ทะเลคร่ำอันนาดามันแล้วความจาบันครั้งยิ่งใหญ่ของเจ้าไต ก็มาเยือนบ่มีกำเตือน ฮู้ได้ว่าทะเลไตจักมีภัย จู่ๆ ตันใดนั้นนาไล จู่ๆ ตันใดแต๊ตะก็เกิดคลื่นยักษ์ไตทะเลสูงสัดเสป๋ายป๊าว บ่อาจน้าวต้านทาน สัตว์เฮือนจานหลายหลาก หอเฮือนนั้นหากเปปัง จีวิตยังเผ่าผู้ มูกหมู่มรณาดับจีวาลาจากนับดูหากหลายปานละ ดับจีวันก้อยกาดฝูงหมู่ญาติคร่ำครวญหาหลั่งน้ำต๋าแสนโศกเศร้า พ่องก็สูญเสียเจ้าปุตตา พ่องก็เสียสามีกาฮักยิ่ง พ่องก็เสียเมียมิ่งภริยา พ่องก็มาสูญเสียมารดาป้อแม่ตุ๊กข์นักแก่เหลือหลอ บ้านเฮือนนอเกยอยู่บัดนี้ อุเปปัง ความหวังปังตุ๊กอย่าง บ่จั้งอู้จั้งจ๋า นี่แหละนาโลกไต บ่มีอย่างใดอนิจจัง บ่มีอย่างใดจีรัง ดังพระพุทธังต๋นแก้วกว้าง ได้กล่าวอ้างตรัสเตสนา ว่า สัพเพสังขาราอนิจจา อันว่าตุ๊กอย่างนั้นนาในโลก อันล้วนแต่วิปโยคแปรปัง มีเกิดขึ้นยังตั้งอยู่แล้วก็หดหู่ดับไป บ่มีอันใดห้ามได้ เพราะเหตุนี้ไส้ปึงได้ระวัง อย่าประมาทตังมัวเมาประมาท อย่าได้ขาดสติสักยามนะ อย่าได้วู่วามนับอยู่นับกิ๋นนับเล่นนะ อย่าได้ต่ำเต้นเสียจ๋นลืมตั๋ว เวลาเมาหัวตับไหวใจ๋สั่น อย่าลืมยากั๋น ยาปิยาลม เวลามีดพร้าจับมาก็มีดบาด ก็อย่าละขาดทิ้งเจอ ยาแผลแดง เวลาลมแรง เดือนสี่เดือนห้า ต้นไม้ใบหญ้าร่วงหล่นถมเฮือน อย่าได้แช่เชือนจุดเหล้า เผาไว้เตียวจักยากไร้ เดี๋ยวจักยากไร้ไฟไหม้เกหา อย่าได้ละสาบ้านนอกในบ้าน หน้าบ้านนอกบ้านตรวจตราดูด้านหน้าทุกคอกในห้องในหอ ในห้องเนือนใน อย่าลืมปิดไฟเตาแก๊สโหมต้ม อย่าได้หลับลมจ๋นลืมละวาง เวลามีสตังค์ก็หื้อสะสมออมไว้ อย่าได้เอาแต่ใจ๊อยู่ อย่าอยู่กิ๋นเกินตั๋ว ดังองค์เหนือหัวตั๋ว ดังองค์เหนือหัวต้านทรงประกาศหื้อไทยทั่วราษฎร์อยู่แบบปอเปียง ปอดีคู่เคียงปอกิ๋นปออยู่ แล้วไทยตุ๊กหมู่จักอยู่สบาย ป้อแม่ญิงจายตังหลายไก๋กาย เวลาเจ็บไข้หื้อไปหาหมอ อย่าจ๊าลีลออ้างหั้นอ้างนี้ โรคบาโรคภัยเดี๋ยวนี้ต้องฮีบฮักษา อันว่ายานั้นนาตี้หมอจัดหื้อแล้ว หลังกิ๋นข้าวตุ๊กมื้ออย่าได้ลืมกิ๋น กิ๋นเป๋นอาจินต๋ามหมอเปิ้นบอก อย่าชุดจุหลอก เขาเอามาขาย ป้อแม่ตังหลายอย่าได้เอามา อย่าได้ซื้อกิ๋น หื้อหันมาหลายเมื่อมันเป๋นอันตราย ตี้ตุ๊บรรยายใจ๊มาสั่งมาสอน สั่งป้อแม่ตุ๊กต้านโปรดเถิดเข้าใจ๋ ใจ๊ว่าใผตี้ไหนลูกหลานต้านเต้า ป้อแม่หนุ่มเต้าฮักและห่วงใย ขอปันปอนใจ๋ ต่อไปตางหน้าป้อลุงแม่ป้าอยู่ดีมีใจ๋ ซื้อเลขเบอร์ไหนก็ขอหื้อถูก จะเพาะจะปลูกก็ จะเพาะจะปลูก จะก๊าจะขายก็หื้อได้กำไรหลายแสนหลายหมื่น อย่าหลับยามตื่น ยามหลับยามตื่นก็สุขก๋ายสุขใจ๋ จีวิตแจ่มใสไร้โรคพยาธิ ตี้ได้เป๋นพยาธิก็ขอหื้อหาย หื้ออายุหลายร้อยซาวขวบเข้า หื้ออยู่เต้าว่าเท่าก้ำศาสนา ขององค์สัมมาสัมพุทธเจ้า ป้อแม่แก่เฒ่าตึงญิงตึงจายนั้นจุ่งจักมีแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุพระธรรมเตสนาเรื่องสังขารบ่เตี้ยง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ ธรรมมันติดยาวกั๋นนะหลวงเน่อ เป๋นกระท่อนกระแท่นไปพ่อง ต๋าลายพ่อง โอ้ สายต๋านี่มันเป๋นแว่นต๋าก็ได้ อ้าว จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ธรรมก้อมผูกเดียวจบ ธรรมปี้หนานบุญเอามาขายวันนั้น ก็มีอยู่ 10 ผูก เตสไปแล้วสี่ผูกวันเนี่ยเนาะ ก็มีธรรมหลายผูกอยู่ ก็ก่อยเตสไป ศรัทธาญาติโยมตังหลายเนาะ สเตปมันก็เตสยากพ่อง ก็บ่เป๋นหยัง ก็กำสอนมันดีเน่อ นำธรรมกำสอน นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เปิ้นก้อนใก้ใส่ในธรรม อันนี้เปิ้นลำดับลำดานี่ไปตังสึนามิปู้น ศรัทธาเน่อ แผ่นดินไหวใต้ทะเล คนล้มหายต๋ายจากกั๋นไปเป๋นร้อยเป๋นปันบ่กะ สมัยนั้นเนาะ ว่าไปวันตี้ปู้นน่ะ บอก พ.ศ. 2547 ยะ ได้ อันนี้ก็เป๋นธรรมเปิ้นแต่งขึ้นมาใหม่เน่อ ศรัทธาเน่อ ว่านี่เตสไป ไปมีพระรถเคอรี่ มีพระรถเคอรี่ส่งของนี่ อันนี้เป๋นธรรมคนใหม่เนาะ เปิ้นคิดใหม่ธรรมใหม่ หื้อมันตันกับสถานการณ์เหตุการณ์บ้านเมืองนี่กะหลวงเนาะ มันมีหมดอะ ไปฮับจ้างอ้างบาย มีแผวลูกหนี้ ธ.ก.ส. ตันสมัย ตันยุค ยังมีน้ำหลายอยู่นะ ศรัทธา ของป้อหนานปันน่ะ ของแม่จันฟองนี่ อินมาศ โอ้ เข้าท่าเน่อ ตุ๊ลุงก็เอาไปเตส เจ๊าพ่อง แลงพ่อง อากะ เตสหื้อศรัทธาได้ฟัง ถึงแม้นว่าตุ๊ลุงจะเตสเป๋นบ่าล็อกก๊อกแก๊กไปพ่อง ก็จับเอาเนื้อหาสาระปู้นเน่อ ศรัทธาเน่อ เนาะ ก็เดี๋ยวก็ยังจะมีอันนี้ทำกำเน่อ ศรัทธาเน่อ เจ้าก็เอากอไก่ กอไก่ ขอไข่น่ะ ก่อนนี่ได้ตองเนาะ กอเกย กอไก่ ขอไข่ในเล้าอะ ขอขวดของเราอะ เอาอันนี้มาว่าทำกำนึ่งเกิน สนับสนุนมิตรนี่ อันนี้ก็เป๋นนิทานก้อมเนาะ ศรัทธาเนาะ ก็มาเล่าเอ้ย มีน้ำหลายก็อันนี้ของตุ๊ปี้เลินน่ะนะ เปิ้นมอบหมายถวายหื้อนะ โธ่ เอาแก้ขัดได้จัดดีเน่อ ตุ๊ปี้เลินเน่อ หนังสือนิทานนี่นะ เป๋นคติธรรมเนี่ย เปิ้นแบบเตสแบบพิสดารน่ะ อันยาวเอามาสรุปเป๋นสั้นนะ อันสั้นมาก๋าย ก่อนก๋ายเป๋นยาวได้นะ โอ้ เป๋นอันวัตถุดิบตุ๊ลุงแต๊ๆ นี่นะ กาลกัณณี กาลกัณณีชาดกเนี่ย สนับสนุนมิตรเนี่ย เป๋นจะหื้อลองฟังผ่อเน่อ ณ เชตวันวิหารเนี่ย พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอน เปื้อจี้หื้อหันประโยชน์ของก๋านเอื้อเฟื้อเกื้อกูลมิตรนะ มีความว่า ในอดีตเน่อหลวงเน่อ ในอดีตตี้ผ่านมานี่ พระตถาคตของเฮานี่เสวยพระชาติเป๋นมหาเศรษฐีกั๋นโดนะ อยู่ในเมืองปาราณสีปู้น ครั้งนึ่งนี่สหายตี้คบกั๋นมาตั้งแต่เยาว์วัยนะ โอ้ สหายคนนี้ก็คบกั๋นมาแต่หึงอะโมนะ โต แต่มาเป๋นอาน้อยอะนะ กาลกัณณีก็มาขอความนะ ขอความจ้วยเหลือกับต้านมหาเศรษฐีนะ กาลกัณณีนี่เป๋นคนตุ๊กข์นะ เป๋นคนตุ๊กข์ แล้วก็กึ๊ดใจ๋ได้ว่า เออ ก่อนนี้เฮามีเปิ้นเนาะ ไปหา โอ้ เป๋นเศรษฐีก็เข้าไปนะ เข้าไปก็ไปอ้างว่า เออ เฮาก็เป๋นสหายกั๋นมาก่อน ก็เลย ต้านเศรษฐีก็หื้อก๋านสนับสนุนเน่อ เป๋นหยังแลเปิ้น ถึงแม้ว่าตั๋วจะรวยก็ต๋าม แต่บ่ลืมตั๋วนะ เป๋นหยัง อยู่เฮือนน่ะ อยู่เฮือนน่ะ อยู่ตวยกั๋นน่ะนะ อยู่ตวยข้าเนี่ย เป๋นหยังแหละ อยู่นี่กิ๋นเนี่ยเน่อ แม้ว่าจะมีเสียงรอบข้างคัดค้านเน่อ มันคนบ่ฮู้หัวนอนปายตี๋นเนี่ย เขาบ่จะฮู้ดอก คนฮู้จักหน้าผากแดนต๋า ระวังมันมาป่นนะ เฮ้ยกะ เขาบ่ไว้ใจ๋คนใจ๊ตังหลายนะ คนบ้านคนจองคนใจ๊ตังหลาย เอ้ย เป๋นหยังแหละ อันนี้มันเป๋นเปิ้นข้า แต่เมื่อเป๋นละอ่อนมาแล้ว เอ้ยกะ มีอยู่หั้นวันนึ่งเน่อ ศรัทธา ต ต้านเศรษฐีนี่ก็จะไปทำธุระต่างเมืองอะนะ จะไปทำธุระต่างเมืองก็จะต้องไปนอนแฮมแกมมื้อนะ จึงฝากบ้านไว้กับสหายนี่ก่ะ สหายตี้เปิ้นมานั่นอยู่ตวยนะ เอ้ย เปิ้นเอ๋ย ข้านี่จะต้องไปติดต่อธุรกิจก๋านงานต่างบ้านต่างเมือง ก็ขอฝากหอฝากเฮือนไว้หื้อ อันหื้อต้านเน่อ จ้วยผ่อก้อยดูแลเน่อ อี้นะ คืนนั้นนี่ กาละกะนีก็นั่งเฝ้าเฮือนว่ะ นั่งเฝ้าเฮือนหื้อต้านเศรษฐีตลอดทั้งวันตลอดทั้งคืน ปอดีตกดึกมาเนี่ยศรัทธา มีโจ๋รกลุ่มนึ่ง มันฮู้ว่าต้านเศรษฐีมันอยู่หออยู่เฮือนเนาะ มันก็ปาพรรคพวกมา มาจะย่องเข้ามา หมายจะมาปล้นนะ หมายจะมาปล้น แต่เนี่ย กาละกะนีเนี่ย เปิ้นก็เป่าหอยสังข์อะ โอ้ เป่าหอยสังข์เนาะ มันก็อย่างกะลกเออนะ มันได้ยินดังเนาะ เตือน อันนี้ก็หอยสังข์นี่คือเตือนอะ ฮ้องขนลุกเนาะ แล้วก็ตี๋ก๋อง ตุ้ม ตุ้ม ตุ้มนะ ตี๋ก๋องตี๋หยังหื้อมันดัง แล้วก็ปลุกคนตังหลายในบ้านตื่น จ้วยกั๋นนะ จ้วยกั๋นยับโจ๋รมา จ้วยกั๋น จ้วยกั๋น เหิบโจ๋รออกไปจากคุ้มอะ จ๋นได้สำเร็จ โจ๋รจ๋นอยู่บ่ได้ เพราะว่าลูกน้องเศรษฐีเปิ้นก็หลายเนาะ เปิ้นว่า กั๋นถ้าว่ากาละกะนีนั้น บ่ตั้งป้อมเฝ้าหอเฝ้าเฮือนเมี้ยนะ โจ๋รจะเอาไปหมดอะ อันนี้เปิ้นเฝ้าตึมค่ำตึมคืนตึมงายนะ สังเกตดูแล หันโจ๋รมาก็เลยส่งสัญญาณหื้อลูกคนใจ๊คนหมู่ตังหลาย คนตังหลายอยู่ในเฮือนนะ ลุกขึ้นมาหมด ไล่กระพือ ไล่โจ๋รหนีออกคุ้มไปนะ จ๋นสำเร็จเมื่อทำหื้อบ้านเศรษฐีนั้นปลอดภัย บ่มีอันใดเสียไปสักอย่าง โจ๋รก็บ่ได้หยังไปสักอย่างนะ เมื่อต้านเศรษฐีปิ๊กมาเนาะ ต้านเศรษฐีปิ๊กมาว่า ก็ฮู้ว่า โอ้ กาละกะนี เปิ้นของเฮาเนี่ย เปิ้นผู้ยากของเฮาเนี่ย จ้วยหื้อตนป๊นจากก๋านถูกโจ๋รปล้น จึงกล่าวสรรเสริญเนาะ แล้วก็ว่ามิตรนี่ตี้มีคุณนะ มิตรตี้มีคุณ โอ้ ต้านนี่เป๋นมิตรแต๊ บ่ใจ้มิตรเทมเน่อนะ เป๋นมิตรตี้ป้องกั๋นภยันอันตรายหื้อบ้านจองเฮาปราศจากโจ๋รปล้น แล้วก็มอบทรัพย์สินสมบัติมากมายเนาะ เอาหื้อกับกาละกินี เฮ้อ กาละกินีว่ะ กาละกะนีนะ คือเปิ้นตุ๊กข์ยากของเปิ้นนะ จากนั้นก็จึงบ่มีใผมาอู้ถ้อยกำดูถูกดูแควนนายกาละกะนีอีกต่อไป เพราะว่าหันเหตุว่า โอ้ อันนี้เปิ้นฮักษาเป๋นเปิ้นแต๊ เป๋นเปิ้นแต๊ ทำหื้อปลอดภัยนะ เขาก็เลยสรรเสริญเยินยอนะ ในกาละต่อมากาละกะนี นั่นก็คือนายอนาถปิณฑิกเศรษฐี ณ กาละบัดนี้นะ ส่วนเศรษฐีนั้นก็คือเราเองตถาคต คติธรรมเรื่องนี้ข้อคิดเปิ้นบอกว่า มิตรย่อมรักษาเกื้อกูล จบลงไปซะนะ อันนี้มิตรแต๊เน่อ ขีดไว้ก่อน มิตรแท้ไม่ใช่มิตรเทียม ถ้าเป๋นมิตรแก้วสหายคำเนี่ย ศรัทธาญาติโยมเนาะ มิตรแก้วสหายคำ ก็คือมิตรตี้ยามก่อนเนี่ย ตุ๊ลุงก็ว่าเนาะ ในธรรม เตโจยาโมนะ เตโจยาโมนี่เปิ้นก็สัญญากั๋นเป๋นสองสหายอะ เปิ้นบ่ละกั๋นเนาะ เปิ้นสัญญากั๋นนะ เป๋นเปิ้นกั๋น เปิ้นกิ๋นเปิ้นต๋าย ไปตี้ไหนไปตวยกั๋นนะ แต่ว่าฮักกั๋นแป้งกั๋นนี่ก่ะ สัญญากั๋นว่าถ้าว่าเฮาแต่งงานนี่นะ ต่างฝ่ายต่างแต่งงาน ใผได้ดิบได้ดีจะบ่ลืมกั๋นเนาะ ส่วนว่าเตโจนี่เปิ้นได้เมดีก่ะ นางจันตาเนี่ย อันนี้เปิ้นเข้ากั๋น เปิ้นฮู้ใจ๋กั๋น เปิ้นอู้กั๋นลงส่งกั๋น เพราะเป๋นป้อแก้วแม่แสง ยาโมไปได้นางตี้ทุศีลคือนางมาริกา นางมาริกานี่มันเป๋นคนหย่อยนะ คนโศกเนาะ มัน โอ้ เทงก้ำตกฟ้าก่ะ ขนาดเศรษฐีน่ะ ปอเศรษฐีมาจ้าง เอางัวควายมาจ้าง เมื่อสูเขาผิดกั๋นอะ สูเขาเอา หื้อ 7 วันเน่อ 7 วันผิดกั๋นสักกำนี่ มาเอางัวควายไป ไปเถิง 3 วันสักกำอะ ผิดกั๋นไปแล้ว นี่ในธรรมนะ ในธรรมมันมีสามผูกกั๋นเนาะ ในธรรมเตโจยาโม ส่วนเตโจนั้นกับนางจันตานี่เปิ้นฮักกั๋นแปงกั๋น เปิ้นเป๋นพ่อแก้วแม่แสง พ่อแปงแม่ฮัก เศรษฐีก็มาจ้าง เอางัวตึงคอก ควายตึงคอกมาจ้าง หื้อสูเขาผิดกั๋นลอนะ 7 วันนี่หื้อผิดกั๋น นี่ปอได้ยินหน่อยนะ โอ้โต เงียบกิ๊บ บ่มีใผผิดกั๋นบ่ะนะ เลยบ่ได้งัว บ่ได้ควายใช่ครับ เพราะว่ามันผิดกั๋นอะ เตโจ ยาโมเนี่ย หื้อผิดกั๋นน่ะ หื้อผิดกั๋นแล้วก็ผิดนี่เนาะ อันนี้ก็คือมิตรแท้ไม่ใช่มิตรเทียม มิตรแต๊ก็คือปกป้องดูแลทรัพย์สินเข้าของสมบัติตี้เปิ้นบ่อยู่นะ ปกป้องดูแล เหมือนกั๋นนี่กับปานะ นะ เนี่ย แต่เปิ้นของเปิ้นนี่นะ ผ่อก้อยดูแลทรัพย์สินจ๋นเปิ้นปิ๊กมาว่า เออ ปลอดภัย แต๊เลยมอบเข้ามอบของเนี่ย ก๋านซื่อสัตย์นะ ศรัทธาญาติโยมเนาะ อันนี้ปู๋จาความซื่อสัตย์เนี่ย ตี้ว่า นะ มาดูแลทรัพย์สินของเปิ้น บ่หื้อได้เป๋นภัยจากโจรปล้นเนาะ ญาติโยมตังหลาย ต๋อนนี้ตุ๊ลุงก็ได้ปู๋จาปราศรัยกั๋นไปเดียวกั๋น เออ ตุ๊ลุงจะลองตักปอตังหลายก็มีหลายอยู่เหมือนกั๋นแหละ เออ สิบปันจันทรา ไหว้สาบารมีธรรมครูบาศรีหมื่นเน่อ วัดสันกู่ทอง เวียงป่าเป้า ยายมาโดยแม่มะลิวัลย์ แม่ครูทองคำ ทิพย์วงศ์คำ เสาหิน ศรีบัวบาน ตวยเน่อ โอ้ ป้อเล็งณรงค์ กิตติวงศ์ แม่อาย สันตุ่นหมื่นเนาะ โยมปี ยุพิน หอมมาลา จากแม่หยวกนะ แม่หยวกก็หน้าศาลากลาง แม่พันธาวรรณะ จากป่าไม้แดงเน่อ อันนี้ก็ศรัทธาของหลวงพ่อ ว่าปุณณะนะ มานิต หลวงพ่อมานิต แล้วก็มีเจริญเนี่ย เจริญแปลว่า ทักทายมา แล้วก็วัดเหล่ามณฑา 55 ตวย เนี่ย ปี้อ้ายบรรจง กันทวงศ์ ตวยเนาะ ตั๋วแทนน้ำดิบเหนือ แล้วก็มียายจันทร์ คุณยายจันทร์ แม่จันทร์เลิศใส ตวยเนาะ จากเวียงต้ากาน แล้วก็มีคุณแม่กันดา ศรีเนตร ฝั่งหางดง ก๋ำลังใจ๋ คุณแม่สิรินทิพย์ บุญเลิศเน่อ ฟังจากกรุงเทพฯ ปู้นเน่อนะ ฟังจากกรุงเทพฯ แล้วก็น้ากร หรือว่าหนองล่องหนึ่งเน่อ ฟังอยู่ครับ ก๋ำลังใจ๋ครับ ประพันธ์ กันทิยะ ตวยเน่อ สาธุ กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว2 ว8 ชมรมสกาย 76 แล้วก็แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลาย ปิ้ง หนองผาขาว แม่เดือนเพ็ญ ทิมหว่าง ตวยนะ หนองหาดน้ำบ่อหลวง จันทร์แสงเลี่ยม ปี้หนานจันทร์ ตวย แม่สมพัฒน์ แม่สุทัศน์ ดีมูล กฤษกร แสงเงินชัย ทุ่งโป่งหนึ่งเนาะ อำเภอบ้านโฮ่ง เออ นี่ ขอบคุณเนี่ยตี้เปิ้นตักตายมาเนาะ ตักตายมาแล้ว ตี้เปิ้นได้ตักตายตังหลาย รอบแรกตุ๊ลุงก็จะลองเปิดสายในสัก 10 นาทีเนาะ ศรัทธาเนาะ แม่หลวงเขาฟังกั๋นอยู่ก่อ ตางบ้านแม่หลวงเขาฝนตกเอ๋ยนะ โทรมาตี้ 089 955 6506 สักกำเดียวตุ๊ลุงจะเอาธรรมนะ ปริศนาธรรม สี่คูณหาม สามคูณแห่เน่อ ของอันตุ๊ปีสมเพชรเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เดี๋ยวก่อนเน่อ วิทยุก็เดี๋ยวก่อน เจ้า ชัดเจนดีก่อเจ้า ชัดเจนดีเน่อ ขอบคุณ เจ้า ยายหน่อย ชัดเจนเลยเนาะ ก่อนแล้วอยู่นี่เจ้า เออ ดีแล้ว ดีแล้ว ยินดีเน่อ มาเน่อ ยินก่อนต๋ามธรรม สาธุ สังขารเฮา บ่แน่แก่หรือหนุ่ม บ่ต้องกุ้มใจ๋แน่แก่หรือสาว หนีบ่ได้มรณาถ้าถึงคราว เป๋นหนึ่งสาวเฒ่าแก่แม่เด็กแดง มัจจุราชนายเฮาเอาไปแน่ เว้นเหียแต่เร็วจ้าอย่าสงสัย คืนและวันพลันดับลับลวงไป เฮาก็ใก้ป่าจ๊ามาตึงวัน เกิดเป๋นคนจะป๊นต๋ายบ่ได้แน่ สิ่งอื่นแปรแต่ความต๋ายบ่แปรผัน ล้วนลิขิตผิดแผกแตกต่างกั๋น เดียวจานั้นลิขิตผิดแผ ปิ้นมา ผู้เจ้าเย็นหันกั๋นบ่ตันแก่ สิ่งตี้แน่คือความต๋าย ต๋ายเป๋นผี ญาติพี่น้องฮ้องคุณต้มชีวี ชีวิตนี้น้อยนัก จักละอา มีตังใดใผประสบพบใสกลาง เป๋นหนตางหื้อป๊นตุ๊กข์เป๋นสุขา พระนิพพานพระองค์ตรัสเป๋นสัจจา ภาวนาป๊นตุ๊กข์เป๋นสุขเออ เจ้า ไหว้สาเจ้า เจริญปอน 089-955-6506 เจริญปอน งาตุงตุง วันนั้นไปเยี่ยมเพื่อนปีหน้า พูดโบราณหมดเนาะ เออ ได้ยินก่ะ ได้ยินก่ะ ฮะ ก็ได้ไปงานพระธาตุศรีโพธิ์ จะโพธารามน้ำมนต์ก็ เออ มนต์ก่ะ เออ เออ น่ะ แม่บัวพัดก่ะ เจ้า โอ้ ชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ ดีละ ดีละ สาธุ สาธุ ฮะ ฝนตกอ่ะ ดีละ จุ่มเย็น จุ่มเย็น บ่ตก เออ แต่ว่าบ่ตกดีละ แต่ว่าก็ไปตี้หลวงพ่อนะกะ ไปปะ มหาสมศักดิ์นู่นเล่นกั๋น ก็จะลุงเนอะ ฟังแต่เจ๊าแล้วเนอะ เออ ต้นซ่านเนาะ สาธุ สาธุ ฝางมาแล้ว เจริญปอน เออ เออ เข้ามาใหม่ น้องเบลกะ เจริญปอน ไหว้สาครับผม ฟังกั๋นแต่เจ๊าแล้วนะครับ อ๋อ น้องเบลฟังเจ๊าแล้วเนาะ ฟังกั๋นแต่เจ๊าแล้วครับ แล้วก็เป๋นก๋ำลังใจ๋ ขอบคุณหลายๆ สุขภาพ แข็งแรงด้วยครับผม สาธุ สาธุ น้องเบล เจริญปอน กราบนมัสการเจ้า ศรีโพธารามเนาะ แม่ เจ้า สุแก้ว ท่านตุ๊ลุง แม่ขอบคุณตุ๊ลุงนักๆ เน่อ วันนี้แม่ฟังของอัน ท่านอันอาจ๋ารย์ตี้วัดนะบ่อสาวานั่นนะ พระบาทอุดมนะ วันนี้เปิ้นเปิดจ๋นสุดเลย เออ ได้ยินกะ เจ้า ได้ยินละ ม่วนดีกว่าท่าน ตุ๊ปีเลิศนะ เจ้า ดีแล้วกะ โอ้ ได้ยินจะถี่เจ้า สาธุ เจ้า สาธุเจ้า ศรีโพธาราม เจริญปอน ครับ นมัสการ โอ้โห สายบุญมาแล้ว หลวงพ่อมานิด มาก็แต่ว่าเปิดฟังเป๋นเทปไป 2 วันนี้มันได้ไปไหนเนาะ โอ้ ก็นั่งฟังเทศน์ฟังธรรมอยู่ในศาลาเนี่ย มีคนมาเอิ้นมาจ๋าหาเนี่ย กึ๊ดเติงหาแม่น้อยก็ยกนิ้วปอนตึงหมดเนอะ วันเกิดแม่น้อยนะ แม่น้อยกั๋นนัดนี่นะ โต ตั้งนี้ไปนี่อยู่ดีมีสุข อายุมั่นยืนยาวนะแม่น้อยเนอะ สุขภาพแข็งแรง เอากำยองวันละกำมาฝากตวยเมื่อเจ๊า เจ๊าเดี๋ยวเจ๊าก็บ่ วันนั้นก็บ่ได้โทรหาแม่น้อยสักกำ ถ้าแม่น้อยกึ๊ดอันใดก็หื้อดังได้อย่างตี้กึ๊ดนะ บุญกิ๋นบุญตานตี้ได้ทำมาตลอดเถิงบ่าเดี่ยววันเนี้ย ปกปักฮักษาแม่น้อย อย่างตี้นึ่งแม่น้อยรวยแล้ว อย่างตี้สองก็รวยเพิ่ม ร้อยเต้าพันปูน อย่างตี้สองคือกูลพระพุทธพระธรรมพระสงฆ์ปกป้องแม่น้อย คือมีอายุมั่นยืนยาว สุขภาพแข็งแรง สาวแม่น้อย แม่น้อย แม่น้อยกั๋นนัด โอ้ ลุง ครับ อันเตโจยาโมนี่มันบ่ใจ้เพื่อนเก้อแต๊เนาะ เพื่อนเก้อกั๋นแต๊ มันใจ้ มันเป๋นผัวแก้วเมียขวด เมียแสงเนาะ เป๋นผัวแก้วเมียขวดเนาะ เพื่อนก็เหมือนกั๋นนะลุง เพื่อนมิตรเฮานี่นะ เพื่อนปอกลอกนี่มันใจ้มิตรแต๊ เป๋นกัลยาณมิตรกั๋นเนาะ เออ ถ้าเปื้อนขัวปานเปื้อนแก้ว เปื้อนขวดนี่มันซ้ำบ่ดี เดี๋ยวเอาปาไปลง ถ้าเปื้อนแก้วเปื้อนแสงนี่กะเนาะ ผัวแก้วเมียแก้วเอ้ย เออ เปื้อนแก้วเปื้อนแสงนี่ เฮาก็เลือกคบคนดี มันมีดีหลายๆ อย่างเนาะ แม่นๆ เข้าหาคนตี้เป๋นผู้ฮู้ผู้บัณฑิต เป๋นคนดีเนี่ย เถิงเฮาบ่ใจ้คบรุ่นเดียวกั๋น เปื้อนเดียวกั๋น ฐานะความฮู้เดียวกั๋น ครับ เฮาคบกั๋นแบบเฮาเคารพนับถือนะลุงเนาะ แม่นๆ แต่ ละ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  คือเจอหน้าตุ๊ลุงหน้ากั๋นตั้งนัก ฟังเลย บ่ได้ไปไหนหรอก โทรมา เปิ้น ตี้ใค่ถาม คืออันต้านพระครูสุเมธตอบนะ บอกควร ถ้าเปิ้นเปิดสาย เปิ้นเปิดน้อยจ้ะ เออ อย่างเฮาเตศน์ธรรมนี่เป๋นธรรมตานนะตุ๊ลุงเนาะ ถ้าคนตี้เปิ้นตานธรรมก็ดี ตานธรรมเป๋นผูกนี่นะ ครับ หรือว่าอั้นสร้างหนังสือธรรมะตานก็ดี หรือว่าอั้นสร้างสวดมนต์ตานก็ดีเนาะ หมู่นี้เฮาจัดอยู่ในหมวดเป๋นอะหยัง เออ ธรรมะเป๋นตานกั๋นเนาะ ธรรมตาน คือธรรมะเป๋นตานนะ ก็ธรรมะ เออ ธรรมตานนี่ก็คืออย่างเฮาเตศน์อย่างตุ๊วันนี่ เตศน์หื้อศรัทธาฮู้จักว่ากำว่าธรรมตานเนาะ ครับ อย่างศรัทธาตี้เปิ้นสร้างธรรมเตสนาตานก็ดี สร้างใหม่ก็ดีนะ บ่ใจ้ปู๋จานะ สร้างใหม่ สร้างใหม่ สร้างธรรมใหม่ อันซื้อธรรมใหม่มาตาน หรือบ่อั้นก็เปิ้นสร้างสวดหนังสือธรรมะตาน อย่างตี้เฮาเกยได้ฮับในงานต่างๆ นี่นะ ครับ บ่ฮู้ว่าต้านพระครูสุเมธเปิ้นฟังวันพูกมา มา เออ วันพูกมากะ วันพูกเปิ้นสนทนาเหรอ ถามอัน เอาฝากไว้ตี้ลุงนี่ก่อน วันพูกถ้าเปิ้นมาสนทนาธรรมครับ ครับ อาจ๋ารย์อภิวัฒน์เฮาก็ถาม ก็ถามว่า เออ อ่ะกะ เออ เปิ้นแยกแยะหื้อมันหายสงสัยครับ ศรัทธาตังหลาย เออ ไหว้สาครับ ไหว้สา ครับผม ไหว้สาครับ สาธุ โอ้ หลวงพ่อมานิตเนี่ย ปะต้ม หื้อมันดีนี่ มันแลงหื้อเปิ้นใค่โทรมานะ โอ้ วันนี้เต็มใจ๋ละ เจริญปอน นมัสการเจ้าตุ๊ลุง แม่สมภารา เจ้า ฟังอยู่เจ้า ดีกะ แม่สมภัทร ชัดเจนดีเจ้า แม่ย้อย วันนี้ฝนบ่ตกเน่อ วันนี้บ่ตก ตะวาตก วันนี้บ่ตก เออ อันนี้นี่ เมินละเริ่มตกนะ หลายวัน เจ้า แดด แดดแห้งขนาด แดดแห้ง โอ้ แม่สมภัทรโทร แต่เปิ้นฟังนะเจ้า ตั๋วแทนกะ แม่สมภัทรเป๋นตั๋วแทน เป๋นอันตั๋วแทนนำหมู่นำคณะเนาะ ตังเหนือตังใต้เปิ้นฟังหมด แล้วก็เปิ้นก็ไปทักว่าแม่สมภัทรเนี่ย เออ ดีแล้ว ดีแล้ว ฟังเปิ้นมาแล้ว แล้วเปิ้นก็ได้โทรเจ้า อ้าว เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ เจ้า สาธุ เจ้า สาธุ ขอบคุณเจ้า แม่เสมอะ เปิ้นอยู่ปู๊นอะ บ้านกอกอะ แม่เสมนะ เปิ้นไปอยู่ตวยลูกเปิ้นเจียงใหม่อะ ต๋อนนี้บ่ได้ฟังถี่เฮ้ย เหมือนอยู่บ้านกอกเนี่ย ก๋างวันนี่บ่ได้ยินน่ะ แม่เสมเปิ้นอยู่ตวยลูกเปิ้น เอาหื้อก่อนเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็โทรมานะ เอาแถมสายอะ เจริญปอน ไหว้สาเจ้า เออ แม่อยู่ไหน แม่แก้วเจ้า หมู่ 11 ข่วงเปาเจ้า เออ แม่แก้ว หมู่ 11 อะ ข่วงเปาเนาะ เจ้า เออ เจ้า แม่ก็ฟังเจ้า ฟังอยู่เนาะ โทรมาเข้าตาน ตันแล้วเหรอ แต่คืนนี้บ่กลับมาตาน บอกงั้น แม่เหลียวเขาโทรมาก่ะ แม่เหลียว แม่บัวขินเขาอะ เออ แม่เหลียว ซิมีเสียงแม่เหลียวโทรไปก่อน อ้าว ขอบคุณ แต่คืนก็บ่ตานหลวงพ่อเนาะ เออ ฟังอยู่เด้อ บ่ตาน แบบโทรจะเป๋นฮุกตี้สาย พวกเขาบ่ตาน เอาละ ยินดีแม่เน่อ แม่แก้ว แม่แก้ว เจ้า ข่วงเปา ข่วงเปา จอมตอง อำสาย เจริญปอน เออ แล้วขอหน่อยเดียว โอ้ หมดเวลาแล้ว หลวงพ่อกฤษ หลวงพ่อกฤษ นิมนต์ครับพ่อ ครับ หมดเวลาแล้วอะ มีอยู่ มีอยู่ เอาว่าไปเลยครับ สองเที่ยว เที่ยวเดียว เอาเลยครับ ว่าไป เวลาแล้วนี่ ปางโมกข์ เหลือ 3 นาทีนะ เอาตอนนี้ก่อน ครับ ครับผม ครับผม อ้าว หลวงพ่อกฤษ มาปิดท้ายรอบแรก ตุ๊ลุงพักสักกำนะ เดี๋ยวมาว่ากั๋นต่อนะ สาระเดี๋ยวจะมาเตรียมธรรมตุ๊ปี๋สมเพชโตยเนาะ ไม้ใกล้ฝั่ง เดี๋ยวจะถามว่า สี่คนหาม สามคนแห่ สามคนนั่งแค่ หนึ่งคนพาไปนะ ลองฟังมาเด้อ เดี๋ยวนะ ปริศนาธรรม ไม้ใกล้ฝั่ง เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้าย มาปะมาปบกับตุ๊ลุง ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน ก็มาออกรายก๋านวันอังคารเนาะ รายก๋านสารธรรมยามบ่าย ขอบคุณสถานีทุกช่องด้วยเนาะ เออ ทุกช่องมันโทรทัศน์บ่ในตั๋ว ทุกคืนตวยนะ ตี้ได้กล่าวไป ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินกั๋น อย่างเอี้ย เฮาอยู่นี่ได้ฟังพระตุ๊ปีเลินอู้มาฟังได้ยินบ้านเฮาเนาะ อันนี้เป๋นคืนบุญเนาะ ศรัทธาญาติโยม แต่ไปกิ๋นไปตานว่านี่เฮาบ่ได้ไปก็เหมือนไปได้ยินเปิ้นเนาะ กิจกรรมเปิ้นสวดธรรมจักกัปปวัตตนสูตรเนี่ย เปิ้นสืบจะต๋าหลวงพ่อนะ แล้วก็โดยเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย วรมหาวิหาร เปิ้นก็ได้ปัดเคราะห์รอนนาม ไป เปิ้นเรียกว่าปัดเคราะห์เนาะ เปิ้นปัดเคราะห์สู่ขวัญหื้อหลวงพ่อได้อยู่สุขสบายเอ๊ะกะนะ เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม ขอหื้อมันหอมมันหาย ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝ้ายนะ ขอหื้อหลวงพ่อนั้นมีอายุมั่นยืนยาว ปราศจากตุ๊กข์โศกโรคภัยเนาะ หายเจ็บหายป่วยโวยๆ เป๋นขวัญใจ๋ แล้วก็ของแฟนคลับเนี่ย เปิ้นว่านะเนาะ โอ้ คนฟังเปิ้นหลาย เปิ้นออกวันทุกวันน่ะนะ ตั้งแต่ 7 โมงเถิง 7 โมงเกิ่งเถิง 8 โมง ตุ๊ลุงก็ฟังกู้วัน แล้ววันศุกร์โตย ธรรมะของเปิ้นนี่เข้าใจ๋ง่ายซะนะ เฮามาฟังอย่างหังตุ๊ลุงทองอะกะ ตุ๊ลุงพ่อสุจิตตานุรักษ์เนี่ย เปิ้นอู้หยังก็เข้าใจ๋ง่าย ในภาคปัจจุบันเอานั้นมาเป๋นบุคลาธิษฐานผ่องใก้นะ เฮาฟังแล้วก็ม่วนนะ แล้วก็วันพูกนี่ ศรัทธาญาติโยม ตุ๊ลุงก็ได้ฮับไลน์ฮับสาย จากอาจ๋ารย์พระครูอภิวัฒนวิกรม วันพูกนี่เปิ้นขอนิมนต์ตุ๊ลุงเข้ารายก๋านแตนต้านพระครูสังฆรักษ์ธนอัตรรัตนสิริ เปิ้นนั้นติดศาสนกิจเนาะ บ่สามารถตี้จะมาจัดรายก๋านได้นะ เปิ้นก็ไลน์มาบอกว่า ตุ๊ลุง อันนำร่องไป 3 เถิง 5 โมง ผมจะเข้า 5 โมงเอ๊ะกะ ตุ๊ลุงก็ตอบฮับว่าพูกเนาะ พูกก็เข้ารายก๋านแตนเนาะ ต้านอาจ๋ารย์ธนอัตรเนาะ เนาะ เข้าแตนกั๋นไป เปิ้นอยู่ก็เฮาแตนนะ ถ้าหากว่าเฮาบ่อยู่ก็เปิ้นแตน แตนกั๋นไปอะเนาะ ศรัทธา แล้วก็คืนนี้ก็บ่ได้ลืมเนาะ ศรัทธา คืนวันอังคาร ก็ฟังรายก๋านสามเณรเอาหลักปัญโญนันท์เนาะ เปิ้นก็จะมาเข้ารายก๋าน ศรัทธาญาติโยมได้ฟังกั๋นนะ พระอาจ๋ารย์เน้นหลัก วัดสันเหมิง ตุ๊ลุงก็เป๋นแฟนรายก๋านเปิ้น ก็ฟังเปิ้นตลอด อันนี้ข้อคิดเนาะ ก่อนตี้จะเตสน์ธรรม ตุ๊ปีสมนึกเนาะ สมเพชร ตุ๊ลุงก็เอาข้อคิดตางต้านพระอาจ๋ารย์นิพนธ์ คนวัดพระธาตุดอยสะเก็ด เปิ้นส่งมา คนดีคือเป็นอย่างไรบ้างนี่นะ คนดีคือ นึ่ง คนดีนี่อยู่ตี้ไหนใผก็ฮัก เอ้อ ศรัทธาเนาะ อยู่ตี้ไหนใผก็ฮักก็หุม บ่ว่าคนเฒ่าคนแก่ คนดีนี่เป๋นคนว่าง่ายสอนง่าย จ้วยเหลือสังคมนะ บ่ทำโตเอกเลเกเรหยังเอกอะนะ เป๋นคนดี สอง เมื่อจากกั๋น คนเขาก็อาลัยนะ เออ เมื่อว่าลุ่มหายต๋ายจากไปเนี่ย คนเปิ้นก็อาลัยถามหาเอกอะนะ ศรัทธา สาม เมื่อว่าต๋ายไปก็มีคนเสียดายแล้วก็กึ๊ดเถิงเนี่ย กึ๊ดตึงเถิงหาคนเฮานี่ ซ้ำเตื้อเปิ้นว่าหยังก็ คนดีผีบ่ไหว้เนาะ ก็ดีแต๊ดีว่า มันยังมาต๋ายเจ๊า ก็กรรมเปิ้นมาตึกอั้นเนาะ ศรัทธาเนาะ เอ้า เฮาฮู้กั๋นหันกั๋นตึงวัน ฮู้ว่าใผจะไปก่อนใผอะ ศรัทธา อย่างในธรรมเจ้า ตุ๊ลุงเตสน์ธรรมของแม่จันทร์ฟอง มันอนิจจังตังนั้น ศรัทธาญาติโยมเนาะ แม้แต่ตั๋วของเฮา เฮาก็บังคับบ่ได้ อยู่ในบังคับเฮาบ่ได้ อาจจะไปแก่ เอาหมอกเอี่ย เอาหมอก 15 16 เนี่ย มันก็ขึ้นแก่ไปติ๊กๆ อะเนาะ มันฝืนธรรมชาติบ่ได้ เกิดมาแล้วต้องแก่ แก่แล้วต้องเจ็บ เจ็บแล้วก็ต้องต๋าย เหมือนกับตะวันในธรรมว่าเจ้าเนาะ มันขึ้นมาแล้วก็บ่ายไปตางวันตกติ๊กๆ อะ ขึ้นตก ขึ้นตกไปอย่างนะ วัฏสงสาร ศรัทธาเนาะ ต๋ายแล้วก็มีคนเขาเสียดายแล้วก็กึ๊ดเถิง สี่นะ จากกั๋นยามเป๋นย่อมเห็นน้ำใจ๋ เนี่ย แล้วก็ห้าเลย จากกั๋นยามต๋ายย่อมเห็นน้ำต๋า โต้ กำนี้เลิกเนาะ ศรัทธาเนาะ เวลาจากกั๋นต๋อนเป๋น สมมุติว่า เออ โธ่ ต้านนายอำเภอมาอยู่อำเภอเฮานี่สร้างความเจริญดีแต๊ๆ เปิ้นจากไปย้ายไปอยู่ตี้อื่นนี่เนาะ โอ้ เฮาก็เสียดายนะ เสียดาย หันน้ำใจ๋เปิ้นเนี่ยเนาะ แล้วก็ซ้ำเตื้อนี่ ไจยะคกูลเฮาก็ดี คนตี้เปิ้นมีศีลมีธรรม เข้ากับวัดกับวาเป๋นประจ๋ำ เออ เปิ้นลุ่มหายต๋ายจากไปก็ย่อมได้เห็นน้ำต๋า อันนี้นะ แล้วตุ๊ปี ต้านพระอาจารย์นิพนธ์ ทีมงานธรรมะคลายเครียดก็ยังเขียนมาแถมนะ เปิ้นบอกว่าในพระพุทธศาสนานี่เปิ้นจ๋ำแนกคนไว้สี่ประเภทตวยกั๋นนะหลวงเน่อ สี่ประเภทมีหยังพ่อง เป๋นมนุษย์นี่นะ นึ่ง มนุสสเปโต นี่ สอง มนุสสติรัจฉาโน สาม มนุสโส สี่ มนุสสเทโว อันแรกนี่มันแขวนเน็ตเน่อ ศรัทธาเนี่ย มนุสสเทโวนี่นะ มนุสสเปโต สุมาเต๊อะ คนเนี่ยเป๋นคนแต๊ๆ คนเปรต เปิ้นว่านะ เป๋นคนเปรต หากิ๋นผิดกฎหมาย ว่าหลบๆ ซ่อนๆ เอาเปรียบคนอื่นเนี่ยก่ะนะ มีโตเป๋นมนุษย์ แต่ใจ๋เป๋นเปรต มนุสสเปโตนี่นะ สอง มนุสสติรัจฉาโน อันนี้คนสัตว์ เปิ้นว่าคนสัตว์ มีจิตใจ๋เหี้ยมโหด อำมหิตเหมือนสัตว์นะ สัตว์ตี้มันใจ้สงสารกั๋นเนาะ สัตว์มันกาบมันกว้ากั๋นนะ ผ่อลอ สิงโตมันกาบมันกว้า กวางกาฟานกาอี้นะ อันนี้ก็บ่ค่อยดี มนุสโสละดีก็ สาม มนุสโส คนตี้มีจิตใจ๋สูง มีเมตตากรุณา และมีความกตัญญูกตเวที อันนี้คือมนุสโสสิ มนุสโส เป๋นคนเฮาเนี่ยนะ อันนี้ดีเนาะ แล้วก็อันนี้ซ้ำดีขึ้นไปแถม สี่ มนุสสเทโว นี่ คนมีคุณธรรมนะ คนตี้มีคุณธรรมก็คือว่า ธรรมของเตวดานะ หรือว่ามันจะมีอยู่อย่างนั้น หิริ ความละอาย โอตตัปปะ ความเกรงกลัว นี่ สามสี่อย่างนี้ อันตี้สามตี้สี่นี่ดีเนาะ นะ มนุสโส แล้วก็มนุสสเทโว อันนี้ดีเนาะ อันนี้ก็เอามาฝากศรัทธาญาติโยมกั๋นนะ เอา ในวันนี้ก็วันตี้ 30 เนาะ 30 31 เลยแถมวันสองวันก็จะสิ้นสุดละนะ เดือนสิงหา ต่อไปก็จะเป๋นเดือนกันยานะ กันยาก็เป๋นฤดูแห่งก๋านตานข้าวสลากพัดก๋านหยังกั๋นเนี่ย ตานสังตานหยังก็ดีเนาะ เปิ้นก็จะตานข้าวของเงินทองสมบัติพัสถาน หรือว่าไปตานขันข้าวขันน้ำหื้อญาติกาวงศา ก็บ่ใจ้ว่าจะตั้งป้อมมาเฉพาะกับวันเดือนปิงนะ บ่ใจ้ วันเดือนปิงนั้นน้ำมันนองอะ ศรัทธาญาติโยม พอผ่อลอ อย่างน้อยๆ นี่ปอจะปอหลายอยู่นะ ตึงพระตึงเณรก็ 10 ปลายอยู่นะ ก็ถ้ามันตกอย่างแม่จันเรือนใสว่านะ เวงตาก๋านนะ โอ้โห ศรัทธาเปิ้นมีเป๋น 300-400 มีตุ๊เจ้าต๋นเดียวเนี่ยเนาะ เอาน้ำนองอะ เอาไว้ตี้ไหนล้ำเหลือเนาะ ศรัทธา ทยอยกั๋นไปตานเนาะ ศรัทธาเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เจ้าก็ฟังธรรมของป้อหนาน ป้อหนานปั้นอินมาศนะ แม่ฟอง แม่จันฟอง เปิ้นอยู่ท่าดอนชัย แม่ทาบ่ อันนี้จะเป๋นธรรมของอันตุ๊ปี้สมเพชรเนาะ เปิ้นก็ตานธรรมมาเหมือนกั๋นนะ ไปไม่กลับ หลับไม่ตื่นก้าเนี่ยหลาย ก็มาสลับสับเปลี่ยนกับเรื่องของป้อหนานปั้นด้วยเนาะ ของตุ๊อุ้ยด้วย ตุ๊อุ้ยแหมลอเนาะ เปิ้นตานน่ะ แม่กิมหลังเขานี่ ก็ทยอยเอามาเตะกั๋น เอา ถ้าเตะธรรมกั๋นนะโลเนอะ ฟังไป ฟังไป ปู่จ๋ารย์เมื่อไหน ปู่จ๋ารย์ธรรมหยัง ไม้ใก้ฝั่ง เกยเตะหื้อฟังแล้ว ลองฟังซ้ำธรรมเนอะ ศรัทธาเนอะ ลองฟังพิจารณา อ้าว ฟังไปหลับไปนะโลเนอะ แล้วแถมอย่างนึ่งนะ เปิ้นว่าเรื่องสาบานเนี่ยก็เหมือนกั๋นเนอะ สาบานเนี่ยมันนึ่งใค่ดีนะ ศรัทธา สาบานเนี่ยมันจะเป๋นไปอย่างอันแต๊ ลองฟังบ่ละ กำสาบานนี่เป๋นจาใด จาใดก็ลองฟังก่อนเนอะโลเนอะ ตุ๊ลุงไปลักหยังก่อนนั้น โอ้ย มันเป๋นละอ่อนนะเนาะ น้อยเหลือเปิ้น แล้วก็รุ่นปี้ก็มี รุ่นอ้ายก็มี ฮ้องกูมึงอี่บ่าด้วยกั๋นหมดนะ เมื่อก่อน สมัยเมื่อก่อนนะ เปิ้นบ่เฒ่าว่าคิง คิงจะเปิ้นอยู่ เมื่อก่อนมันภาษาละอ่อนเลี้ยงควาย ไปลักหยังเว้อนะ ของกิ๋นเนี่ยนะ มันจะเป๋นไข่กั๋นหยังวะนะ แล้วก็ปี๋นั้นเนี่ยเปิ้นเป๋นรุ่นปี้เนาะ ขอภาสนา ขอสาบานเนี่ย ถ้าใผลักหังกูนะ สุมาเนี่ย ขอหื้อควายมันเข้าสวนเลย เข้าแต๊อะ เนี่ยเปิ้นว่าดีสาบานเนี่ย ควาย มึงงามนั้น ใจ้ดู ใจ้ดู ปฏิเสธ ก็จะไปสาบาน ก็เดี๋ยวลองฟังบ่เนอะ ศรัทธาเนอะ นะ ผีเปรตมันมีความเป๋นมาอย่างใด เป๋นนิทานอิงนิยายนะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา จะได้เตะธรรมในท้องเรื่อง อ๋อ บ่ใจ้ อันนั้นมันอีเก้นี่ อันนี้ธรรมเรื่อง ไม้ใกล้ฝั่งนะ ไม้ใกล้ฝั่ง ไม้ใกล้ฝั่งเนี่ย ศรัทธาญาติโยมตังหลาย เฮาอยู่จัดไก๋นะ แต่ว่าน้ำมันเนี่ยมันขวากมาเตื้อน้อย ตาหลิ่งพัง ตาฝั่งโยดมาเตื้อน้อย เตื้อน้อย ตาฝั่งตาหลิ่งนะก็เปรียบเหมือนพระกาฬ เวลามันใก้เฮามาติ๊กๆ มันไล่เฮามาติ๊กๆ เนี่ย ศรัทธานะ มันจะเคิดเฮาบ่ได้ เฮาเนี่ยมันจะปังกระดังลุ่งฝั่งบ่ได้หมู่เลยเนาะ ว่าเปิ้นว่าตั๋วหลวงเอ๋ยเนาะ อันความตายชายนารีนั้นหนีไม่พ้น มันตึงมีป๊นไปตลอดขาบปานไหนก็หลวงเอ๋ย ไปกั๋วมันเนี่ย อันความต๋ายน่ะ นะ ตึงอะไรมันตึงต๋ายเหมือนกั๋นหมดอะ เปิ้นก็ต๋าย เฮาก็ต๋าย ใผก็ต๋ายเหมือนกั๋นหมด คนจ๋นคนรวย เมื่อเช้าก็ม้วยมรณา เจ้าฟังตุ๊ลุงทองไปดีไข่โห ขมุไปฟังธรรมอะ เปิ้นเตสน์ธรรมต่างธรรมหลวงอะ พระน้อยก็เตสน์ธรรมอะ พระเวสสันดรเปิ้นตานกู้สิ่งกู้อย่าง ตานลูกตานเมียตานหมด ปุตโต ขมุก็เตะคันเตะจะฟุ้งเบิ่ง เดือดร้อนนะ ปุตโต เปิ้นแตกตื่นกั๋นหมดว่ะ มาวัดได้ว่ะ อะหยังก็ตาน อะหยังก็ตาน ลูกก็ตาน เมียก็ตาน ตานไปหมด เฮ้อ ใจ๋ขึ้นนะ เปิ้นใจ๋ขึ้น เออ ตี้ตอมมีก็บ่ตอมอะ มาตอมตี้ต๋ายอันตรายนะมึง ไป เพิ่งมาตอมน้องมา เอาโมนะ โอ้ย ได้ พร้อมใจ๋อย่างเงี้ย ตุ๊ลุงเป๋นลูกหลานขมุดู จะมาเนี่ยหลวงเน่อ ใผตี้เป๋นลูกหลานขมุก็ ตุ๊ลุงก็ขมุนั่นนี่ เอาละเน่อ ศรัทธานะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อจ๋ารย์อันนั้นอ้ายอะ แพะโป่ง มา มา อาราธนาธรรมกั๋นละ นิพพานัง เยนะ กะลัง ธัมมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ปู่จ๋ารย์เนี่ย อู้เยียะปากเบี้ยวไว้จั้น ปู่จ๋ารย์ เจ็บเขี้ยวนะโตะนะ เออ มันเป๋นหยังแถมเบิดเกิน นิมนต์ตุ๊เจ้าสี่ตุ๋นเน่อ เอามาเยียะหื้อ ก็ถอนฟันปู่จ๋ารย์ ตุ๊เจ้าสี่ตุ๋นถอนฟันน่ะ กูเตยไปถอนคึดถอนจา แลเบิดจะไปถอนฟันปู่จ๋ารย์นู่น เอาเนาะ ศรัทธาญาติโยม อุ่นนะ ก็เสียเวล่ำเวลา ธรรมก็บ่ยาวสักเต้าใด ขอบคุณตุ๊ปี๋สมเพชร ปัญญาโน เจ้าของธรรม เจ้าภาพศรัทธาก็แม่เพ็ญขาวเตี้ย จากตาดจ่างเวียงหนองหล่อง ฟังไปหลับไปนะหลวงเน่อ ว่ากั๋น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หานันติ ปุคคา ทุมเม ทัง ติสา ทะโว ดุลาโส ตุจานา สัปปุริสะตังหลาย ตังเจ้านายญิงจายทุกเพศ ได้มาฟังเตสน์ธรรมเตสนา ได้เสียสละเวลาจากจ๊องจากบ้าน เอิ้นจ๋ำปากตานยามมาก๋านมากปวงหลวงหลาย เฮือ เป๋นสายโลหิตมิตรแก้วสหาย เกิดแก่เจ็บต๋ายละกั๋นบ่ได้ บ่ว่าใก้ไก๋อยู่เหนือ อยู่ใต้อยู่เหนือ เป๋นเหมือนสายเครือวงศ์วานปี้น้องมานั่งซ้องคอง ยกมือไหว้สาอาราธนาพระสงฆ์ต้านเจ้า เอาธรรมมาเล่ามาเตสน์เตสนา ทำบุญอุทิศบุญกุศลไปหาผู้ดับขันธา ปัดนาพรากจากอาลัยไปสู่โลกไปนา บ่ปิ๊กมาคืนมาแหมตาม กั๋วดวงวิญญาณไปถล่ำคำกาในพันนาดงหนาป่าเศร้า มวลหมู่ลูกเต้าเผ่าพันธุ์วงศา ต่างก็มีโศกาน้ำต๋าอาบย้อย ขอเปิ้งผลบุญคุณพระยอดซอยมาโผดเมตต๋า หื้อหายโศกาเวทนาโศกเศร้า ไป พระพุทธพระธรรมพระสงฆ์องค์เจ้ามาปกห่มเกล้างำหัวฟัง เอาสาระประดับต๋นตั๋วหื้อหายมืดมัวปัญญาแจ่มแจ้ง หื้อฮู้กฎแห่งสังขาร คนเหง้าคนพาลบัณฑิตนักปราชญ์ คนฉลาดยากดีมีจ๋นเหมือนกั๋น ทุกคนหลีกป๊นไปตึงบ่ได้ เกิดแก่เจ็บต๋าย หนาวเย็นเมื่อยไข้บ่เว้นไว้สักราย ตุ๊เจ้าภายใน หรือว่าใส่สะปาย สี่แปดสี่เก้า นี้บ่ป๊น ตุ๊เจ้าสวดอภิธรรม ฮีบสร้างกุศลผลบุญประจ๋ำบ่ เมื่อบ่วายวำมาจีวิตความหน้าหมกมุ่นตัณหาปัญหาเป๋นหนี้เป๋นค่าลืมหน้าลืมหลัง บ่กึ๊ดมาเถิงหน้าบุญล้มหายต๋ายสูญ หวังมาหวังบุญเตื่อมก้ำมามันจวดล้ำมาละควาย หวังเปิ้นแผ่ผายส่วนบุญไปหื้อ ก็ไก๋เป๋นตื้อแสนว่านั้นแหละนาตี้แต๊ไปมา คนต๋ายไก๋กาวิญญาณหนีจากเหลือสรีระรากร่างก๋าย เปรียบเหมือนต้นไม้เหี่ยวแห้งก้นต๋าย ใผจักข้ามก๋ายก็ตึงบ่ฮู้ ใผจักอู้มันก็ตึงบ่ได้ยิน เอาข้าวเอาน้ำหื้อมันกิ๋นก็ตึงกิ๋นบ่ได้ เอิ้นบอกไว้จ๋ำผีมาฟังธรรมหันอยู่เป๋นประจ๋ำ ยามเมื่อตุ๊เจ้าเตสน์ ปูนดีนาสังเวช สังเวชแต๊หนอ คนเฮายังปัญญาเบาง่าย บ่ฮู้ว่าคนตี้บ่ต๋าย ยิ่งจายจู้ผู้ยังจ๋ากล่าวอู้กวนธรรม เตสน์สอนธรรมะก็ยังบ่จ๋ำ เปิ้นแน่ตี้เปิ้นแนะนำมาบุญกรรมบาปกาก็ยังว่ามีนาว่าบอกหื้อผีมาฟังธรรมจาวพุทธบัญชี บัญชีมีหนานำปริศนาธรรมโบราณแบบเบา ศรัทธาหนุ่มเฒ่าจุ่งพิจารณาใจ๊ปัญญา ย้อนผ่อตั๋วเก่าต๋ายละคาบเน่ากิ๋นแหนงใจ๋ จะไปเปิ้งใผตี้ไหนแต๊บ่ได้ บาปบุญจั้วฮ้ายเป๋นของใผของมัน จักขึ้นสวรรค์ผันลงนรกตกสู่ห้องอบาย บ่มีทนายอุทธรณ์จ้วยแก้ ตี้เปิ้งตี้แต๊ก็คือศีล อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งแห่งตน ดังนี้ดังกล่าวจี้ไขแสดงมา ปุถุชนาคนเฮา เกิดมานักหนาป่าปันหลายปันล้านทั่วโลกโลกาสุล้วนหนา อวิชชามาปิดบังห่อหุ้ม เปียจุ่มมาโลกาตัณหากิเลสหนา อยากมีอยากได้หิหอมไว้ใจ๊บ่มีวันปอ ตุ๊กข์ใจ๋แต๊หนอ มนุษย์ลุ่มไตตุ๊กข์หาเลี้ยงไส้เหมือนกั๋น จู้ผู้จู้คนละเวเหหนขึ้นเหนือล่องไต หม้อกุ้มใจ๋ใจ๊หากิ๋นกิ๋นตานตาน มัชฌิมาบ่มีประมาณ บ่เป๋นภัยอำมาตย์เดือดร้อนไปนา สันโดษยินดี มีสุขล้นฟ้า บ่ไปแข่งต้ากับใผจัดนา จัดก่อเวนาภัย เมื่อลุนปุนลาป้นจี้ฆ่า กดนาโกงต๋ายหง เปื้อนนาคาเอาข่าวว่าอยู่หน้าหนังสือพิมพ์ลงนา ไปกดไปโกงต๋ายหงเสียจ้อย องค์พระยอดสร้อยกล่าวถ้อยบาลีว่านะ หันนานาติโภคังเม ทุมเมธัง แปลความว่าโภคทรัพย์ย่อมฆ่าเจ้าต๋าเจ้าของ อันหาสมองปัญญาบ่ได้ มีเข้าของไว้เหมือนดาบสองคมนั้นแต๊แลนา กว้างศอกยาววาแผ่นดินหนาถมนาตี้ก๋างป่าจ๊าสุสาน สมบัติหลักฐานเอาไปตวยก็บ่ได้ ปริศนาธรรมกล่าวไว้ ตี้ได้ติดต๋ามก็คือสี่คนหาม สามคนแห่ สองคนนั่งแคร่ นึ่งคนปาไป จักกล่าวว่าแก้ไขบรรยายกล่าวจี ก็มาได้แก่ธาตุสี่ ดินน้ำลมไฟแตกดับไปเตื้อเล็กเตื้อน้อย สามสหายติดต๋ามจ่องฮอยก็คือโลภะโทสะโมหะ อย่าหื้อต่ำก้อยหมองขี กุศลอกุศลมีพร่ำพร้อม ดังคนนาน้อม นึ่งคนนาน้อมไปก็ได้แก่จิตใจ๋ ถ้างามผ่องใสก็ไปเกิดตี้จั๊นฟ้าวิมานเลิศวิมานคำ ถ้าจิตใจ๋มืดมัวดำก็จักนำไปเกิดตี้กำเนิดแห่งห้องอบาย สองสหายคอยอยู่ รออยู่ท่านั้นนะ ยามเมื่อจากโลกลาเมืองคนก็มาได้แก่ ก๋านทำดีทำจั่วทำบาป อกุศลกรรมมาตัดสินบนหลีกป๊นบ่ได้ ดีทำดีชั่วไว้กรรมตักตอบสนอง สมบัติเงินทองปะกั๋นบ่ได้ สมกับกำกรข้าวจ้อยว่าไว้ ว่าร่างก๋ายมนุษย์ต๋ายแล้วก็สูญเหมือนแต่ เหลือแต่บาปบุญปาไปโลกหน้า บาปบุญกุศลไปอยู่รอท่าในสัมปรายภพตี้ดี ต๋นตี้เคารพกราบไหว้ปู๋จา ได้ตรัสปาลาภาษาบาลีไว้ว่า กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปกัง ไขความหื้อฟังว่าทำดีได้ดี ทำชั่วก็ได้ชั่ว ดังนี้จักจ๋ากล่าวจี้หื้อบรรเทามนุษย์คนเฮา ฝรั่ง อังกฤษ เจ๊ก จีน มอญไทย แบ่งไว้สามวิ มีสามวัย นับตั้งแต่เกิด เอากำเนิดจากต๊องมารดา เติบใหญ่ขึ้นมาอายุตี้คา 24 25 วัยแก่กล้าสดใส ปฐมวัยเจริญวัยใหญ่ขึ้น สนุกคึกคื้นสนเสเฮฮา 26 ไขว่ครบ 50 วรรษา เรียกว่ามัชฌิมากลางขวบเข้า มัชฌิมวัยกลางขวบเข้า 60 ปี๋ป๋าย ร่างก๋ายแก่เฒ่าเขี้ยวก็มาเว้าเฟือนคลอนนะ ผายปาไฟปานซอนนะ ออกดอกผมหัวก็มางอกสุนสานนะ หนังก็ผิวหนังก็มาเหี่ยวยาน หดหู่ปากจ๋าฟู่ ก็บ่ปอดัง หูโสตังก็มาตึงหนวก เสียงอู้ดังจวกจวกก็บ่ได้ยิน ต๋าดำนิลเกยหันถ้วนถี่ก็มาลิบหลี่มัวฟาง ลุกก็โอย นั่งก็โอยคราง เจ็บปวดบีบคั้นนวดคืนวัน นี่แหละมัจจุราชมาไล่เลยเตินตันยามเฒ่าเลย ล่วงเข้าปัจฉิมวัยเหมือนน้ำไหลนอง เหมือนน้ำนองไหลรินหลั่งท่วมต๋าฝั่ง ยะปังโยก ยะโยกเปปัง บ่ตั้งคงมั่นเตี้ยง บอด มั่นคง มั่นเตี้ยง ฮู้ความเงี่ยงไปมา มวลศรัทธาตี้มานั่งฟังหรือว่านอนฟัง แล้วว่าจ๋ำไว้เป๋นกรรมฐาน ว่านั่งเมินนานก็มาเจ็บหลังเจ็บแอวปวดโกนนะ บ่ฮู้เก่าต้นไป ธรรมฟังธรรมเป๋นประจ๋ำต๋ามประเพณีแบบเบา ฟังตั้งแต่หนุ่มมาเถิงจ๋นปอแก่ปอเฒ่า น้ำธรรมกำสอนพระพุทธเจ้าก็บ่ไหลหลั่งเข้าสู่จิตสู่ใจ๋ ฟังไปอู้ไป เอาเสียงว่าวอนใยม่วนใจ๋เต้าอันนะ แก่นสารนะ กำสอนบ่คิดสอดดันสติปัญญา เปิ้นสาก็สา เปิ้นไวก็ไวต๋ามนั้นแหละนา คืนวันล่วงลับบ่กลับมาหา ความแก่ชราชะลออยู่ท่า บ่รออยู่ท่า ป้ออุ๊ยแม่ปาหมั่นสร้างกุศลเป๋นตี้เปิ้งตนไปหน้า ในไปภพหน้า ศรัทธาเจ้าข้ามาร่วมทำบุญ ขออ้างเอาคุณแก้วเจ้าตังสามประก๋าน ปกป้องภัยมารอย่ามาพานถูกต้อง ผู้ตี้จากไปก็อย่าอาลัยเกี่ยวข้องวิญญาณสู่ห้องเมืองบนสวรรค์ สุขนิรันดร์เตี้ยงเต๊าบ่อย่าจะแลนา นิติตาธรรมกถาเรื่องไม้ไกลฝั่งก็บังคม นิติตังกิริยาอันกล่าวยังธรรมกถาเรื่องไม้ไกลฝั่งก็ปังกระดังอัน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ไม้ไกลฝั่ง ปริศนาธรรม เปิ้นว่าสี่คนหามสามคนแห่ อี้กะเนาะ ศรัทธา จบลงไปเน่อ ขอบคุณตังตุ๊ปีสมเพชรนะ ปัญญาโนเนาะ เปิ้นเป๋นเจ้าของธรรมส่งมาหื้อตุ๊ลุงเตศน์ เปิ้นเรียกว่าเป๋นวิทยาทานเนาะ ไม้ไกลฝั่งนี่ก็เอ๊ะกะนะ ศรัทธา ก็คือกาลเวลาเนี่ยมันก็ใก้เข้ามาติ๊กๆ อะ ความต๋ายเนาะ ตุ๊ตนใดก็ต๋ามเนี่ยมาก็อู้กับความต๋าย ป้อหลวงเปิ้นแย้งมาเนี่ย ป้ออุ๊ยเปิ้นแย้งมาเนี่ย มันบ่ออกก็โกมันก็ดุ ไปโกมันเน่อ เนาะ อันเถิงวันใดก็กั๋นหม้อ กั๋นข้าวหอเสียก็ไปอะ ศรัทธาเนาะ ก็ขอบคุณเน่อ แต่เจ๊าก็บ่ได้เอาปอนหื้อสักกำนี่ปอนนั้น ปิยะเนาะ เอาปอนวันนั้นเปิ้นตานธรรมละ อ้าว ต๋อนนี้ไป อันนี้มาว่าแถมกำนึ่งก่อนเน่อ ศรัทธาเน่อ เข้าท่าดีเหมือนกั๋นแหละ บ่าเจ๊านี่มิตรปอกลอกนะ มิตรปอกลอกก็คือบ่ใจ้เป๋นกัลยาณมิตร เจ๊านี่มิตรดีกั๋นเนาะ มิตรตี้ดีนะ ก็คือเฝ้าทรัพย์หื้อเปิ้นนะ หื้อต้านเศรษฐี ต้านฤๅษีก็หันกุนน่ะ มอบของบรรณาการนะ ของตี้ว่าเอาชมเชยน้ำใจ๋ มอบทรัพย์สมบัติหื้อจัดหลาย อันนี้ถือว่าเปิ้นปกป้องคุ้มครอง ฮักษาทรัพย์สินสมบัติบ่หื้อโจรมาปล้นเนาะ แต่ว่าแถมจ๋ำปวกนึ่งนี่ ศรัทธา เป๋นอันเปิ้นตี้ว่าบ่ใจ้กัลยาณมิตร เปิ้นปอกลอก เปิ้นว่าบุคคลแปดจ๋ำปวกนี่นะ บ่น่าคบไว้ดอก เปิ้นว่านะ มีหยังพ่อง หนึ่ง เตียวป่อยข่าว สอง เฝ้าจับผิดดอก สาม กึ๊ดทำลาย สี่ ใจ๋อคตินะ ห้า ตำหนิผู้อื่น บ่ดีสักอย่างได้ หก จุดยืนไม่มี เจ็ด อิจฉาริษยา แล้วก็แปด วาจากลอกกลิ้ง อันนี้คบบ่ได้ โอ้ อันนี้ได้มึนแล้วเน่อนี่นะ ก๋านอธิบายก็ยาว ขอบคุณตางต้านพระอธิการ จิตอนาลโย ตุ๊ปีแอ เปิ้นเอาหื้อเมินละนะ จดไว้นี่ ก็คือเป๋นคติธรรมนำจีวิตของเฮา ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮาได้มาดำรงจีวิตอยู่แล้วก็ ก็เป๋นคนดี คนดีเปื้อจะหื้อก็ว่าไปละนะ คนดีก็จากไปเปิ้นก็ฮัก คนบ่ดีผ่อบ่ว่าแล้วซะนะ บ่ว่านะ ตุ๊ลุงก่อน ไปอันนั่งถ่าสวดมนต์แล้วอู้กับหลวงพ่อน่ะ ตี้ห้องสวดมนต์น่ะ แล้วผ่อทีวีตวย หมอนั่นนี่มันมาอักตัญญูเลย มันเมายาบ้าว่ะ มายืมรถปอมันบ่หื้อนะ เปิ้นบ่หื้อก็บ่ต้องฮู้กั๋นก่ะ เอาศอก เอาเข่าสับว่ะ โต้ เกาะคอปอมาเข่าซ้อมปอมว่ะ ถือว่ากระดูกซี่โครงหักอะ อันนี้นี่ ลูกทรพีแต๊ๆ มันลุกหม้อนรกมาเกิดจ๊ะ มันมีกล้องส่องแล้วซะนะ แล้วก็เลยเปิ้นหื้อเอามาออกว่ะนะ ตุ๊ลุงก็หัน อันนี้นี่ อกตัญญูแต๊ๆ เนาะ แถมอย่างนึ่งนี่ ศรัทธาญาติโยมตังหลาย ช่วงนี้ก็เป๋นช่วงเดือน 12 แล้ว เฮาจะกิ๋นจะตานไปหาญาติกาวงศา ป้อแม่ผีต๋ายเก่าเน่ามึน ตี้เปิ้นได้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ก็อย่างตุ๊ลุงว่าน่ะเนาะ ทยอยกั๋นไป ตางวัดพระธาตุดอยน้อยนี่ก็มีกั๋นมาตึงวันเหมือนกั๋นเนาะ แต่มาบ่หลายนะ ทยอยกั๋นมาเนาะ แม่ครูเนาะ แม่หนอ แม่หนอเอาหนอตุ่มมาพ่องก่ะ แม่หนอเปิ้นก็ฟังตลอดนะ แม่ ตึงป้อตึงแม่นะ เปิ้นเวลาเปิ้นไปนอนวัดก็ไปนอน แต่กู๋งูลื่นปู้นก้าเนี่ย ตุ๊ลุงเปิ้นมีเปิ้นลอ ตุ๊ปีหนึ่งนี่จบ ป.โท กั๋นเนาะ แต่ตุ๊ลุงนี่จบเมินน่ะ โทนะ จบนักธรรมจั้นโท ลูกศิษย์หลวงพ่อโดนะ ตุ๊ปีหนึ่ง พระอธิการประสบโชควิสุทธิธารี ไปสร้างบารมีตี้วัดกู๋งูลื่นนะ โอ้ สร้างความเจริญเนาะ ปี๋นี้เปิ้นมีก๋านมีงานเนาะ โต้ คนนักคนหลาย ตุ๊ลุงก็ได้ไปจ้วยงานเปิ้นนะ เนี่ย ศรัทธาเนาะ ถ้าใผจะกิ๋นจะตานหาญาติกาวงศา ปิ๋นผีต๋ายเก่าเน่ามึนก็ดี ก็ทยอยกั๋นมาเนาะ เฮาจะมารอวันเดียวน่ะ ก็อย่างเอี้ยเนาะ อย่างแม่จันว่า บางวัดก็ โอ้ เศรษฐกิจเปิ้นดีนะ ตุ๊เจ้ามีตุ๊นสองตุ๊นก็เอามาหื้อเคิ่นมานึ่งกุ้มอะนะ เอามาหื้อเถาอะนะ ปิ่นโตหื้อเถาอะ เปิ้นละเนาะ แต่ว่าบางทีนี่ วันศีลวันธรรม วันเข้าพรรษาออกพรรษามันนัก ตุ๊เจ้ามีหน้อย เปิ้นก็มีน้ำใจ๋นะ ศรัทธา เดี๋ยวนี้เปิ้นกักตั๋วโควิดกั๋นก็มีเนาะ ครูบาอาจ๋ารย์ตุ๊เจ้าเปิ้นก็เอาหื้อกรรมการ เอาเนี่ยไปเลี้ยงเปิ้น เนี่ย เอาไปหื้อเปิ้น เปิ้นบ่ได้ออกบ้านออกจอง เปิ้นเข้ากรรม เปิ้นก็มีน้ำใจ๋นะ ตุ๊เจ้าอะเนาะ ฉะนั้นนี่ ศรัทธา อย่างน้ำใจ๋คนเฮา ศรัทธา เปิ้นแป๋งวัดใหม่เนาะ เปิ้นจะแป๋งศาลาโฮม ไม้ก็มีปู้นน่ะ ต้านพระอธิการเริ่ม นรินโท หรือว่าต้านอาจ๋ารย์รัตภพ นรินโท เปิ้นอยู่วัด กรป. วัด กรป. ก็คือป่าอัมพวันเนี่ย เปิ้นปลูก ศรัทธา ไม้หมู่นั้นเปิ้นปลูกหมดอะ ปวดโต้ เป๋นป่าเป๋นดงเว้ย ไม้ซาง ไม้โฮก ไม้หยัง ดู โอ้ ดูตางกิ๋นหนอ เปิ้นก็บริจาคไม้แป๋งศาลาได้เป๋นหลังอะ ศรัทธา ดู ไม้กอน ไม้ก้านฟ้า ไม้หยังนี่นะ ไม้โฮก ไม้เนี่ย โอ้ ดีแต๊ๆ อันนี้ก็เนี่ย แบ่งปันน้ำใจ๋กั๋นเนาะ ศรัทธา ก๋านว่าเปิ้นแป๋งวัดใหม่นี่ เหมือนกับเปิ้นลุงตั้งใหม่ ซื้อตั้งหม้อข้าวเตาไฟอะเนาะ สาลีตี้นอนเนี่ย ลุงตั้งใหม่ดู เปิ้นก็จะเริ่มตั้งแต่ โธ่ แป๋งห้องน้ำห้องส้วม วันตี้ 15 เนาะ เปิ้นจะตานกุฏิสองหลัง กุฏิเจ้าอาวาสเจ้าสำนักเนาะ มีคนตานเป๋นหลังนะ ศรัทธาญาติโยม เปิ้นตานเป๋นหลังก็มีนะ แล้วก็แป๋งตวยกั๋นตึงหมู่นะ อาจ๋ารย์พระครูกัลยาณปราโมทย์ว่า ตั้งแต่แป๋งวัดมานี่นะ ใผบ่หื้อรางวัลใผสักคน ไอ้บ่ เปิ้นบ่เอารางวัลกั๋นสักคน มากั๋นธรรมดาเนี่ยนะ ศรัทธา มากั๋นตั๋วเปล่าๆ มาจ้วยวันค่ำวันค่ำนะ มีปอหลวงนั้น ปอหลวงทรงอินตาเปี้ยปิ่นเกล้า จ้วยกั๋นลุ่มๆ วัดใหม่ ก็วันตี้ 12 เนาะ ศรัทธาเนาะ 12 ตุลา วันตี้ 10 นี่ออกพรรษา 11 นี่ก็วันแฮมเนาะ ครูบาอาจ๋ารย์ก็จะได้ปวารณาออกพรรษา 11 นี่เปิ้นจะตักบาตรเทโวเนาะ ศรัทธาเนาะ กล่าวกับงานเปิ้นน่ะ ตุ๊ เอางานตุ๊ เชิงบันไดนาคนะ เปิ้นจะตักบาตรเทโว ปากั๋นมาเนี่ยลงเนาะ ปากั๋นมาตักบาตร ฝนเริ่มตกละ วันตี้ 11 เนาะ 12 เฮาก็ไปปู้นนะกะ เฮาก็ไปตี้วัดมณฑานะ วัดใหม่มณฑา วัดเหล่ามณฑาเนาะ ตุ๊ปี๋ก็วันใหม่อะ จื้อเปิ้นนะวันใหม่อะ อันนี้ก็วัดใหม่มณฑาราม วันตี้ 12 เปิ้นจะวางศิลาฤกษ์ศาลาก๋านประเรียนตวย แล้ววันตี้ 13 ก็ปวกอะ ไปวัดสันตอทุ่งเศรษฐี อันนั้นเปิ้นจะตานศาลาละ เจ้าภาพเดียวกั๋นนะ เจ้าภาพเดียวกั๋น เปิ้นก็จะไปตานศาลา ศาลาก๋านประเรียน แล้วก็ตอดกฐินตวย ไหว้สาบารมีธรรม อาจ๋ารย์พระครูสมเพชรปัญญาโนเนอะ ตักเข้ามาแถมเนาะ ขอบคุณนะครับเนอะ เอาธรรมเปิ้นเตสน์ละ เอาละ เหลือนี่เวลาบ่ปอหลาย ตุ๊ลุงก็จะลองเปิดสายรอบสองสักหน้อยเนาะ ใผจะโทรมา เจ้าบ่ติดก็โทรมารอบสองเนอะ 089 955 6506 คนเฮาเกิดมาอย่างอี้แล้วจ้วยเหลือสังคมไปเนอะศรัทธา ตุ๊ลุงนี่ชอบไปจ้วยเปิ้นนะ กั๋นเปิ้นบอกมาไอ้นะ ยิ่งศพครูบาอาจ๋ารย์ซ้ำฮ้าย อันนี้ใค่ไปนอนแฮมแกมมื้อปู้นน่ะ กั๋นเปิ้นบอกมาไอ้นะ ถือว่าเปิ้นบอกก็ไปอยู่ แต่ว่าไปทำบุญนะ ไปทำบุญ มันชอบจ้วยเปิ้นนะ เจริญ ฮัลโหล นมัสก๋านเจ้า อ๋อ แม่จันโสมอะ เจ้า โอ้ รอบแรกนี่โทรหลุดสามเตื้อ ไปเป๋นหยังก่อ จัน แต่ว่าก็อันไปนำบ่อสว่าง ได้ โอ้ คนหลายเนาะ เจ้าคณะจังหวัดลำปูนเปิ้น โอ้ อัน ฮ้องขวัญ โอ้ เสียงดีแต๊ดีว่าเนาะ เปิ้นเตสน์มาตี้กั๋นแล้ว ปัดเคราะห์หยังก็ได้หมดอะ เอ๊ะ ต๋อนนี้เปิ้นเป๋นเจ้าคณะจังหวัดได้กี่ปี๋แล้วหา หลายปี๋แล้ว ต๋อนหลายสิบปี๋แล้วกะ ต๋อนก่อนนั้นก็เตสน์ดีเนาะ นั่นกะ ฝนตกแล้วเนาะ แม่จันโสมเนาะ เจ้า ฝนย้างแล้ว แต่ว่านาบุญฝนบ่ตก ได้กะ ได้ ทางใต้ฝนตกว่ะ เขาไปปะใส่ หลายคู่หลายคนแต่ว่า หลังจาก เจ้า เพราะว่า เจ้า บารมีหลวงพ่อกะเนาะ เจ้า เปิ้นมัดมือหื้อเหรอ แม่นนะ โอ้ ดีแล้ว ดีแล้ว เจ้า ขอบคุณแม่จันโสมเน้อ ก๋ำลังใจ๋เน้อ เจ้า เจ้า สาธุ ก๋ำลังใจ๋เน้อเจ้า นมัสก๋านเจ้า สาธุ แม่จันโสมมณีจักร หลังกาดแม่สาว เจริญปอน สวัสดีค่ะเจ้า ตุ๊ลุง แม่ทองอะ สายฝนเจ้า โอ้ แม่หลวงสายฝน แม่หลวงฟังเจ้าแล้วกะ แม่หลวงสายฝน ฟังเจ้าแล้ว เดี๋ยวนี้ก็ฟังตังเทศน์ อยากฟังเทศน์วัดป่าหิน ป่าหิน อ๋อ ดีกะ ดีกะ นะ กวาดวัดเลยเจ้า เปิ้นน่ากะได้ยินเสียงอยู่ไม้สลาก กวาดวัดเนาะ กวาดขี้โคอยู่ โอ้ ดีแต๊ๆ เดี๋ยวกวาดวัดแล้วกวาดขี้โค กวาดขี้โค เจ้า เจ้า ดีแล้วก็ไปกั๋นหลายอยู่เนาะ โอ้ เดี๋ยวนี้มันมีสักเจ้าคนเดียวละจ้ะ อ๋อ ดีแล้ว ดีแล้ว เจ้า เป๋นหยังทำไปเน้อ หาละโจ หาละจาง หาละนาง หาละติก็ว่าไป ลืมแล้วก็ได้รู้ เป๋นหยัง เป๋นหยัง อาจ๋ารย์เฮ้ย ก๋านปฏิบัติปู๋จานี่ก็ได้บุญนักแล้วนะ วัดมดวัดใหม่อย่างเน้นโคงนะกะ ตี้อาจ๋ารย์พระครูเล่าอะ ยินดีแม่หลวงเน้อ เจ้า สบายใจ๋เน้อ สาธุ กราบไหว้เจ้า ปี้น้องหลายปิ้งนี่ หนองผาขาว แม่หลวงสายฝน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพร มาแล้ว เจ้า เจ้าฟังอยู่เจ้าตุ๊ลุง นะกะ นะกะ โทรมาพ่องก็ได้นะ แม่เอื้องไพร เจ้า ชัยยง โทรเหมือนกั๋น เมื่อไหร่โทรกับตุ๊ลุง เดี๋ยวเปิ้นจะจ่ายเนาะ ลุง ตุ๊ลุง อัน ฤๅษี อันต๋ายนี่บ่กั๋วเนาะ กั๋วก็นอน สุมาเต๊อะ นอนแจ้ โอ้ นั่นน่ะ นี่แน่นอนกะ เจ้า โอ้ กรรมวิบากไผมันแต๊ๆ อยู่เป๋น เจ้า อยู่เป๋นคนนี่กิ๋นได้ไปได้นี่ก็ตานไป ทำบุญไปเรื่อยๆ เอาไว้กับเนื้อกับตั๋วเฮาเนาะ แต๊กะ แต๊กะ เปิ้นได้ว่าโด เจ้า ไหว้สาเจ้า สาธุ เปิ้นได้ว่าโด อย่าเข้าวัดเมื่อแก่ อย่ารักพ่อแม่เมื่อเปิ้นมรณาไปแล้ว เจริญปอน โอ้ย ลูกค้าเยอะเนาะ อ๋อ หลวงพ่อกฤษเนาะ รอบต่อก็ดี หลวงพ่อกฤษ 46 แล้วปะเนี่ย ปางโม่ รอบสอง ฟัง รอบสองแล้วนี่ รอบสอง ชัดเจน ชัดเจน ชัดเจนดีเนาะ ครับ โอ้ ครับ ดีจ้ะครับ ขอบคุณไหว้สาครับ สาธุ หลวงพ่อกฤษนะ เจริญปอน เจ้า จะเสียหน่อย ลืมไป วันนี้วันเกิดของท่านมหาประสิทธิ์ ทินันโท วัดจังก้ามนะเจ้า ขอบคุณ ใหญ่น้อย ขอบคุณเด้อ สาธุ ยายน้อยรอบสองนะ ฮะ เจริญปอน หลีวิทยุให้หน่อยเด้อ ยายพรด้วยเนี่ย เจ้า หรี่วิทยุให้หน่อย นี่มันดังกว่า น้องเบลว่า โธ่ เขาอยู่ตางนอกดังแฮงขนาดไหนตุ๊ลุง สายพรฟังเจ้าละเนาะ ฟังเจ้ามาจ้า โอ้ มา เออ หมดเวลาแล้ว เออ เจ้าหมดเวลาไปให้หน่อย แต่ว่าเราฟังพุทธเกิดพุทธกา แต่ว่ามันฟ้าฮ้องกะเนาะ เออ ฟ้าฮ้อง คนเดียวฟ้าฮ้องด้วยเนี่ย ตางอันดอยสะเก็ดปุ้นก็ฟ้าฮ้อง สันก๋ำแปงก็ฟ้าฮ้อง พุทธเกิดพุทธกา เป๋นหยัง เรียนฟัง ถ้าลูกเจ้า ลูกเจ้าก็ฟังตุ๊ลุงนำเด้อ ตุ๊ลุงแตน ตุ๊ปีธนอัต ตุ๊เจ้าธนอัตเปิ้นติดศาสนกิจ เป๋นพระเป๋นคน พระบางห้องก็ยังแวะนะ เออ ได้กะ ได้กะ มันก็เป๋นอุปสรรคเอ้อ แต่ตี้อื่นเปิ้นฮ้องเปิ้นก็ฟังได้อะกะ กะมันฮ้องตี้เก้านี่ นี่ปิดเลยเด้อ ตี้ปากตางเจริญนี่นะ ฮ้องนะ ถ้าไอ้หัวตึ้ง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  แล้ววัดนี่มันมีสายรถไฟเนาะ เออ นั่นกะ นั่นกะ เกิดเป๋นคนจะกลัวอะไรกับฝน อ่ะ ยินดียายพรเด้อ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บุญปานนะ แม่หยัง แม่หมอสุมาลี ทองแก้วเจ้า อ๋อ โทรจากปะบงเวียงอะ เออ แม่หมอสุมาลีเนาะ แม่หมอสุมาลี ทองแก้วเจ้า ป่าบงก็บ้านแม่พันธุ์ก็ได้กะเนาะ อ๋อ บ้านแม่พันธุ์นะเจ้า เออ บ้านแม่พันธุ์นั่นเนาะ ฝาก ขอตุ๊ลุงมีสุขภาพแข็งแรงเนอะตุ๊ลุง โอ้ ขอบคุณแม่หมอนักๆ เด้อ เจ้า วันนั้นบ่ได้ไปไหว้ ไปเป๋นหยัง เป๋นหยัง บ่ได้มาเนาะ ปู๊น ปู๊น วันเกิดหลวงพ่อปู๊น ไปแหมกำอยู่ อ๋อ เนาะ ค่ะ ไหว้สาเจ้า เจริญปอน ขอตุ๊ลุงมีสุขภาพแข็งแรงเนอะ ตุ๊ลุงเนอะ สาธุ ขอบคุณเด้อแม่หมอเด้อ สา แม่หมอหล่าเหรอ ตางปู๊นน่ะ ปัวไปเด้อ ปัวอันกฐิน อันบุญพุทธศรีคีรี แม่หมอหล่า เจริญปอน เจ้าตุ๊ลุง เออ อันนี้แม่นิ้ว เออ แม่ทองเนาะ แม่ทอง เจ้า แม่ทอง แม่ทองสันป่าแดง เจ้า วันนี้ก็หลิ้นตึงสองผูกแล้วนะ ผูกเจ้านี่ก็เซาะ ผูกเจ้าเซาะธรรมบรรยายจ้ะ เออ ผูกก็เอาธรรมปอนานอยู่กั๋น ธรรมนั้นผูกนี่ยาวเด้อ ปอนานปัน ก็เซาะผ่อเนาะ สลับกั๋นไปผ่องกั๋นน่ะ ฟังตลอดเลยตุ๊ลุงเด้อ โอ้ ขอบคุณแต่อ้อ เป๋นก๋ำลัง ใจ๋ตุ๊ลุงเด้อ เออ สา วันพูกก็ฟังก๋านตอบปัญหาเด้อนะ คืนนี้ก็ฟังต้านพระอาจ๋ารย์เน้นหลักปัญโญนันท์ เกมน้ำมนต์เด้อ เออ เปิ้นว่าวันนี้เปิ้นจะเตธรรมนะ เพราะธรรมเปิ้นเหลือหลายนะ จะได้หมู่เด้อ วันนี้เปิ้นจะเตธรรม เพราะว่าธรรมเปิ้นเหลือหลายนะ ธรรมมันยาวไงกะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ มาแล้ว ปี้น้องบ้านไก๋ ป้อหลวงวิน ครับ ครับ ชัดเจนดี เออ สันขี้เหล็ก สันขี้เหล็ก เวียงป่าเป้า ครับ ฟังอยู่เน้อ ก๋ำลังใจ๋นะ โอ้ ขอบคุณป้อหลวงหลายๆ เน้อ ครับ ครับ จะ ครับ มีทุกหน่วยงานเนาะ แม่หมอ แม่ครู ป้อหลวงเก่า ก๋ำนันกะ เปิ้นฟังกั๋นเนาะ เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง แม่บุญพินบ่ เจ้า ฟังตุ๊ลุงจ่มบอกว่าเข้าวัด เข้าวัด อย่าไปอยู่บ่ดายกั๋นเน้อ ช่วยกั๋นเข้าวัด เข้าวัดกั๋นเน้อ อย่าไปอยู่นิ่งเดียวดาย แม่นน่ะ แม่นน่ะ ขวนขวายเข้าวัดดีกว่า ฟังตุ๊ลุงจ่มนั่นน่ะจ้า ขอตุ๊ลุงอยู่ไปมันเหมือนเน้อ อายุมั่นขวัญยืนเน้อตุ๊ลุง ได้ยินเสียงอย่างนี้ก็ดีแล้วเจ้า ขอบคุณ ขอบคุณ เจ้า ถวายเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน้อ แม่บุญพินเน้อ อ่ำคด อันนี้เปิ้นอยู่ปู๊น ป่าติ้ว โรงพยาบาลลานนาเน้อ วันนี้สายกึ๊นดีหรอ ว่าสายมันปอกึ๊น เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันน่ะเนาะ เจ้า ตักผิดหลายเตื้อละ เออ ฟังอยู่ เจ้ามันบ่ตันนะ เออ เอาต๋อนแลงๆ เองกะ เจ้า สบเตี้ย แดด เออ แดดแต๊ บ่ฮ้อน บ่ได้ย่างแล้วกะ ตุ๊ลุงก็เปิดพัดลมตลอดอะ อยู่ในห้องส่งนี่นะ เจ้า เปิดพัดลม อยู่กับพัดลม เจ้า ขอบคุณแม่บุญปันนักๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ วันพูกนี้ก็ได้ฮับมอบหมายจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุปีโอม หรือว่าต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ เปิ้นติดศาสนกิจ ก็เลยตุ๊ลุงแตนไปก่อนนี่กั๋นเนาะ ตุ๊ลุงก็ตึงลุกเจ๊าตึงวันน่ะ ก็จะมาเซาะธรรมมาเตสน์หื้อศรัทธาไป แต่มันถ้าเตสน์หมดเหมือนเจ้าของรายก๋านเปิ้นก็บ่หมดนะ แต่เฮาก็บ่ไปเปรียบเทียบกับเปิ้นน่ะ ก็ไปต๋ามยี่ห้อเฮาเนี่ย ศรัทธา มันมีนาหลายหอมอย่างเจ๊เจว่าน่ะ มันจำเตก็กุกุมามาพอง ก็แล้วแต่ธรรมตี้มันจะง่าย จะเตสน์ง่าย ธรรมมันง่าย ธรรมเก่านะ ศรัทธา เตสน์ง่าย มาลัยโผดโลกา นิพพานสูตร มหาวิบากนี่นะ โต้ เตสน์โมน ธรรมอันนี้ธรรมเก่าเดิมโด เตสน์โมน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า แม่ เจ้า แม่เรนู บ้านล้อง เมืองชัยนะเจ้า จ๋ำได้ก่อ แม่เรนูเนาะ เจ้า บ้านล้องเนี่ยก่อ บ้านล้องดอนชัยอะเจ้า สารภีอะเจ้า ล้องดอนชัยอะเนาะ เจ้า ตี้ไปแต่ลูกสาวตี้ไปวัดตุ๊ลุงนั่นนะเจ้า โอ้ พอนึกภาพได้ละ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ขอบคุณแม่เรนูนักๆ เน่อ เจ้า ฟังตลอดเจ้า บ่ได้โทรเหมือนกั๋นเจ้า สารภี ขอบคุณเน่อ ไหว้สานะเจ้า เจ้า ไหว้สาเจ้า เจ้าก็คุณหนุ่มได้แต่นะ เอารถเครื่องมา ผมอยู่สารภีอย่างเนิงครับนะ โอ้ ก็บ้านเดียวปอนั้นสายัณนะก็ นั่นนะครับ ไอ้วะ เปิ้นมาไหว้ธาตุ เอารถเครื่องมา เจ้า เจ้า เจริญปอน น้ำสาย อ่ะ เจ้า นี่อัน แม่จันสม บ้านก้างหงส์ อัน ตำบลบ้านเป้าเจ้า โอ้ แม่จันสมอ่ะ เจ้า โทรบ่ติดอะ โทรบ่ตันเปิ้น ใช่ ก็นั่นก็อัน แม่บัวผัดก็ก้างหงส์อะเนาะ เจ้า ใก้ๆ กับบ้านป้อครูโอดนะก่ะ เจ้า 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 เขาอยู่ใก้บ้านป้อครู ป้อครูอยู่เหนือเจ้า เออ ดีแล้ว โทรมา ดีแล้ว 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 นะ ลุงว่า เจ้า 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 จัดก๋านเจ้า จะฟังกู้เตื้อ ฟังกู้ตูน กู้ลุงนะเจ้า อ่ะกะ ขอบคุณแม่จันสมเน่อ ติดแล้ว เจ้า เอาละ เวลาตุ๊ลุงหมดแล้วเนาะ อยู่ดีมีสุขเน่อ ต๋อนนี้จะโทนสายก่อนเนาะ ยายน้อยกาดนัด โอ้ วันนี้เปิ้นมาต๋อนบ่ายเน่อ ยายน้อยนะ เปิ้นก็มาเล่าคำกลอน แล้วก็แม่บัวผัด ต้นสาน ฝางเน่อ น้องเบล นักข่าว แม่สุแก้ว ศรีโพธาราม สารภี หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮ้อมบุญเน่อ 6 พฤศจิกา 6 ตุลาเนี่ย เปิ้นจะตอดกฐิน เฮ้ย พฤศจิกากั๋นเนาะ พฤศจิกา 6 ตุลายังบ่ออกพรรษาเน่อตวย แล้วก็มีแม่สมผัส แม่ย้อยสันทราย แม่แก้ว ข่วงเปา หมู่ 11 เน่อ แม่แก้ว หลวงพ่อกฤษ ปางโม่ ไหว้สานะครับเน่อ แม่จันสมมณีจากหลังกาดแม่สาว อันนี้เปิ้นก็ฟังตลอดเนาะ แม่หลวงสายฝน จันทร์กุณา โอ้ ในจิตอาสาเน่อ ไปจ้วยอันปฏิบัติปัดกวาดวัดวาอารามนะ ต๋อนเตื้อก็ป้อครูชัยเขาไปพ่องเอ้ยนะ เปิ้นก็ไปกั๋นเป๋นจุ่มเป๋นหมู่เหมือนกั๋นเน่อ ขอบคุณเน่อแม่หลวงเน่อ ทำไปเต๊อะ ใผทำก็ใผได้ อันวางตะบุญก็มากวาดบุญดอยน้อยพ่อง แม่เอื้องไพร ชัยยอง ดุงฤๅษี อันนี้เปิ้นก็ฟังตลอดเน่อ แม่เอื้องไพร จากดุงฤๅษี หลวงพ่อกฤษปางโม่รอบสอง ยายน้อยรอบสองเหมือนกั๋น แล้วก็ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่หมอสุมาลี ฟองแก้ว ป่าบง บ้านแม่พันธุ์เขานั่นน่ะนะ แม่ทอง สันป่าแดง เนี่ย แล้วก็ป้อหลวงวิน สันขี้เหล็ก แม่บุญพิน อ่ำคด โรงพยาบาลลานนา แม่บุญปัน สบเตี๊ยะ แม่เรนู นะ ร่องดอนชัย เปิ้นฟังตลอด สารภี แม่จันสม ข้างหงส์เน่อ ใก้ๆ กับบ้านป้อครูโอน ตึงหมดน่ะก็ได้ 21 สาย วันนี้สายกื๊นหน่อย ขอบคุณเน่อ ศรัทธาตี้เปิ้นโทรมานะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารครบ 2 ชั่วโมงนะ แถมพูกเจ๊าตุ๊ลุงก็ได้ตกได้แตนเปิ้นแถมเอียกะเนาะ จะได้เซาะทำก๋านบ้านไว้ เจ๊านี่สมองมันโล่งนี่พ่อง นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณสถานีวิทยุทุกคลื่นตวย ขอบคุณศรัทธาตี้เปิ้นฟังกั๋นตวย เดี๋ยวฟังรายก๋านต่อไปเปิ้นมารออยู่ท่า แล้วก็ขอศรัทธาญาติโยมโจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง